الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ޅަވިޔަނި ކުރެންދޫ ކައުންސިލްއާ ފަތިސް އެފްސީ ގުޅިގެން އޮކްޓޫބަރު 12، 13 މި ދެ ދުވަހު ބޭއްވޭ ނަމާދު ވޯކްޝޮޕުގެ ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ. އަޅުގަނޑުމެން އުނގެނެން އައިސް މިތިބީ އިސްލާމް ދީނުގެ ހަގީގަތުގަ އެންމެ ބޭސިކު އަޅުކަން ނަމާދު އުނގެނުމަށްޓަކާ. މި ނަމާދު އުނގެނުމަކީ މީ އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއްގެ މައްޗަށް ވާޖިބެއް. ވާޖިބެއް. ކީއްވެގެންތޯ ވާޖިބަކަށް ނުވަންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ފުރަތަމަ ޤިޔާމަތްދުވަހު ހުއްޓޭ ދުވަހު، أول ما يحاسب به العبد يوم القيامة الصلاة. އަޅާޔާ މެދު ޤިޔާމަތްދުވަހުގެ އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭ ޢަމަލަކީ ނަމާދު. فإن صلحت صلح سائر عمله كله. އެ ނަމާދު ރަނގަޅު ވެއްޖިއްޔާ، އޭނާގެ ހުރިހާ ޢަމަލެއް ރަނގަޅު. ނަމާދުގަ ރަނގަޅު ފާހަގައެއް ޖަހާފިއްޔާ، ދެން ހުރިހާ އެއްޗަކަށް އޮޓޯއިން އެބަ ކަރެކްޝަން ދޭ. ކަރެކްޓް ފާހަގަ ދޭ. އެހެންނޫންތޯ؟ މިއީ ނަމާދުގެ މާތްކަން. ސުވާލަކީ، އަޅުގަނޑުމެން މިއަދު އެބަ ނަމާދު ކުރާ މިސްކިތްތަކުގަ. ނަމަވެސް، އެއްކަލަ ނަމާދު އަދާކުރާ މީހާ އެބަ ކުރޭ ބޮޑެތި ނުބައި އެހެން ޢަމަލުތައް. ދެން މި ބުނަނީ ތިމަންނަ ނަމާދު ކުރަމޭ، އެކަމަކު ތިމަންނަ އެހެން ނުބައި ޢަމަލުތަކެއް ނުހުއްޓެޔޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދަކީ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތައް ނަހީކޮށްދޭ ކަމެއް. ކީއްވެގެންތޯއޭ މި އެއްކަލަ ނަމާދުގެ ސަބަބުން އަޅުގަނޑުމެން ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުން ނަހީ ނުކުރަނީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެ ނަމާދަކީ އެއީ އަޅުގަނޑުމެން ކޮންމެ ކޮންމެ ގޮތަކަށް އަދާކުރާ ނަމާދެއް. އަޅުގަނޑުމެންގެ އަރުން އެތެރެއަށް އެ ނަމާދު ދާ ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙުވާނެ. އަޅުގަނޑުމެން ކާއެއްޗެއްގެ ދޮށުގަ އިނދެފަ، އެ ކާއެތި ހަފަ ހަފާފަ ބޭރަށް ނެރޭ ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ހަށިގަނޑު ނުވާނެ ފަލައެއް. ވާނެތަ؟ ހަށިގަނޑު ފަލަކުރަން ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ، އެ ކާއެތި އަޅުގަނޑުމެންގެ އަރުން އެތެރެ ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ނަމާދަށް ގޮސް މިއަދު މިކުރެވޭ ކަމަކީ އެއްކަލަ ހަފަ ހަފާފަ ބަހައްޓާފަ މި އަންނަނީ. ހަފަ ހަފާފަ ބަހައްޓާފަ މި އަންނަނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ މި ނަމާދު އެބަ ޞައްޙަވޭތޯ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ދެންމެ މިސާލެއް ފެށުމުގެ ރަސްމިއްޔާތުގަ ކޮމްޕިއުޓަރަކަށް އަޅުގަނޑުމެން ފީޑް ކުރާ ޕްރޮގްރާމެއް. އެ ޕްރޮގްރާމް ކޮމްޕިއުޓަރގެ ސްޕެސިފިކޭޝަންއާ ދިމާ ނުވާ ކަމުގަ ވެއްޖިއްޔާ، އެ ކޮންމެސް ހިސާބަކުން އަންނާނެ އެރާއެއް އަރާނެ. އެއްގޮތަކީ ސޭވް ކުރުމުގަ މައްސަލައެއް ދިމާވާނެ، އަދި ޕްރޮގްރާމް ހުޅުވުނަކަސް ދިމާވާނެ މައްސަލައެއް. ނޫނީ އަޅުގަނޑުމެން ބޭނުން ވަކި ކަމެއް ކުރަން ބޭނުންވީ އަރާނެ އެރާ. އެހެންނޫންތޯ؟ ނަމާދު ކުރާ މީހާ އޭނަ ނަމާދެއް ކޮށްލީއޭ ހަމަ. އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ، އަޅުގަނޑުމެން އާޚިރަތަށް ދާއިރު އެއްކަލަ ނަމާދަށް އެރާ އަރާފައި މީހާ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތާ ބައްދަލު ކުރާ އެ ގެރެންޓީ. މަރުވާނެތަ؟ އެހެންވެއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތާ ބައްދަލު ކުރާ. ޝޭޚު ދީދާތުއާ މީހަކު ސުވާލު ކުރަނީ، ޝޭޚު ދީދާތު ރަޙިމަހުﷲ ސުވާލު ކުރަނީ، ކަލޭމެން ތި މުސްލިމުން ތިބުނަނީއޭ މަރުވުމަށްފަހު އާޚިރަތެއް އެބައޮތޭ. ކަލޭ ދެން މަރުވެގެން ދާއިރު އެއްކަލަ އާޚިރަތް ދުވަސް ނެތިއްޔާ ދެން ކަލޭ ކިހިނެއް ހަދާނީ؟ ބުންޏާ ޝޭޚު ދީދާތު އޭނާ ސުވާލު ކުރަނީ، މައްސަލައެއް ނެތޭ. ތިމަންނަ ދެން ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ ހިސާބު އާޚިރަތް ދުވަސް ނެތިއްޔާ ކަލޭ. އެކަމަކު ތިމަންނަ އާޚިރަތަށްޓަކާ ތައްޔާރުވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން. ކަލެއަކީ ތީ އާޚިރަތަށްޓަކާ އެއްވެސް މަސައްކަތެއް ކުރި މީހެއް ނޫނޭ. ކަލޭ މަރުވެގެން ދާއިރު އެއްކަލަ އާޚިރަތް ދުވަސް އޮތިއްޔާ ކަލޭ ކިހިނެއް؟ ކޮބާ އޭނާ ހަދާނީ؟ އޭނާއަކަށް ނޫންތާ މި ލަނޑު ލިބުނީ. އެހެން ނޫންތޯ؟ އެއްކަލަ އެތީސްޓު މީހާ، ދީން ގަބޫލު ނުކުރާ މީހާ މި ސުވާލު ކުރަނީ، މައްސަލައެއް ނެތޭ ކަލޭ ދުނިޔޭގަ އަމަލުކޮށްގެން ދާއިރު އާޚިރަތް ދުވަސް ނެތިއްޔާ. ނެތެއް ނޫންތޯ އޭނާ ލިބޭނެ ލަނޑެއް؟ އެބައޮތްތޯ؟ އެކަމަކު އާޚިރަތް ދުވަސް ގަބޫލު ނުކޮށް، އާޚިރަތަށްޓަކާ އެއްވެސް މަސައްކަތެއް ނުކުރި މީހާ، އޭނާ މަރުވެގެން ދާއިރު އާޚިރަތް ދުވަސް އެބައޮތް. ކާކުތޯ؟ އަންނާނެ މި އުފާވެރިކަން. ކޮށްދީގެ ދަލީލު. އަޅުގަނޑުމެން މަރު ޤަބޫލުކޮށްގެން، ދީން ޤަބޫލުކޮށްގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލުކޮށްގެން މިދުނިޔެއަށް ޢިލްމުވެރިން ބަޔާންކުރައްވަނީ، ކޮންމެ މުސްލިމަކަށްވެސް، ކޮންމެ މުސްލިމަކަށްވެސް އެމީހަކު އަދާކުރަންޖެހޭ އަޅުކަން ފުރިހަމައަށް އަދާކުރުމުގެ ފިޤުހު އުނގެނުމަކީ ވާޖިބު ކަމެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް އިސްލާމިކް ފައިނޭންސިން އެނގޭކަށް ނޫން. ވާޖިބެއް ނޫން އިސްލާމިކް ފައިނޭންސިން ހުރިހާ އެންމެންނަށް އެނގުމެއް. ނަމަވެސް، ނަމާދު ކުރުން އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ. އެކަމުގެ ފިޤުހު އެނގެންޖެހޭނެ. ވާޖިބެއް އެ މިންވަރަށް އަޅުގަނޑުމެން ޢިލްމު އުނގެނުމަކީ. ޙައްޖަށްދާ މީހާ އެ ޙައްޖު އަދާކުރަން ޖެހޭ ގޮތް އޭނާ އުނގެނުމަކީ އޭނާ މައްޗަށް ވާޖިބެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ޙައްޖަށްދާ މީހުން ޙައްޖަށްވެސް ދަނީ މީހުން ކުރާތީ ކުރާ ގޮތަށް ކުރުމަށްޓަކާ. އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު ޙައްޖުގަ ބައިވެރިވި. މީހުން ޢަމަލު ކުރާ ގޮތަށް ކުރުމުގެ ސަބަބުން އެއްކަލަ މީހާ އަންނަނީ ފެއިލްވެގެން ސުމަން ހިފައިގެން. އެއްކަލަ މީހާ މީހަކު އަޅުގަނޑުމެން ހޮޓަލަށް އައިސް ބަލާލިއިރު އެއްކަލަ މީހާ އާދައިގެ ހެދުން ލައިގެން ބޭބެ ކޮބާ ބޯ ނުބާނަނީ؟ ބުނީމަ ނުލަމޭ. ދާނެ ކަމާއެކު. ދާނެ ކަމާއެކު. އޭނާ މިހުރީ އިޙްރާމް ހެދުން ކަނޑައިގެން ރެޑީވެގެން މިހާރު ފެންވަރައިގެން. ދެން އޭނާ ގޮވައިގެން ގެންގޮސް އިޙްރާމް އަޅުވަން ގޮސް ބޯ ބޭލި. މީނާ ކައިރި އަހާލީމަ ބުނަނީ ތިމަންނަ ޠަވާފު ކޮށްފައޭ މިއައީ. ސަޢުޔުވެސް އޭނާ ނުކުރޭ. އޭނާ އިޙްރާމް ހެދުން އަޅައިގެން ދިޔަ މީހެއް. ޠަވާފު ކުރަން އުޅުމުގެ ތެރޭގަ އޭނާ އެކަމުން ދިވެހިންތައް ގެއްލުނީމަ، އޭނާ ހިސާބުން ހަތްބުރު ޖަހާފަ ނަމާދު ކޮށްލާ ގެޔަށް އައިސް ގެއްލުނީ. ސުބްޙާނަﷲ. އެއްކަލަ މީހާ ރަނގަޅަށް އޭނާގެ އިޙްރާމް ކަނޑާފިއްޔާ، ތަރުތީބުވެގެން އަންނަ ކަންތައްތަކާ އަޅުގަނޑުމެން ވިސްނާލުން ފިކުރުވެސް ކުރޭ. އަޅުގަނޑު މާބޮޑު ވިސްނުމަކަށް ވިސްނާފިއްޔާ. ޙައްޖަށް އިޙްރާމް ބަނދެފަ ހުރި މީހަކު އޭނާ އިޙްރާމް ނުކަނޑާ ޙައްޖު ނިންމާލާފަ އެ ހިސާބުން އާދެ މިހާރު މި އޯކޭ ކިޔާފަ އައިސްފިއްޔާ. އެއްކަލަ މީހާ މައްޗަށް ތަރުތީބުވެގެން އަންނާނެ ކަންތައްތައް އޭނާ ކޮށްދޭ ކާވެންޏެއް ޞައްޙައެއް ނުވާނެ. ފުރަތަމަ އޭނާ ހޯދާ ދަރިޔަކު ޞައްޙައެއް ނުވާނެ. މި ހުރިހާ ކަމެއް ތަރުތީބުވެގެން މިއަންނަނީ ކީއްވެގެން؟ އެއްކަލަ އިޙްރާމްގަ ހުރެގެން އޭނާ ހުރިހާ ކަމެއް ކުރަނީ. އޭނާ އިޙްރާމްގައި ނޫންތޯ އަދިވެސް. އިޙްރާމް ބަނދެފައި. އިޙްރާމް ބަނދެފައި ކަނޑާ. އޭނާ ނިޔަފައްޗެއް ކެނޑިޔަސް، ބޮލުން އިސްތަށި ވަކި ކުރިޔަސް، އޭނާ ފާހަގަވަނީ ބަރާބަރަށް އޭނާގެ ފަތަން އެންމެ ދީވަ. ފަތަން ލިޔަމުން. އެހެން ނޫންތޯ؟ އެއްކަލަ މީހާ މި ފިޤުހު އުނގެނިފައި. އަޅުގަނޑުމެން ނަމާދު ކޮށްގެން ދާއިރު، އަޅުގަނޑުމެން ނަމާދުގަ އައިސް އެބުނަނީ، ތިމަންނަ ޝައްކުވެއްޖޭ، ތިމަންނަ ކުރެވުނީ ތިން ރަކުޢަތްތޯ، ހަތަރު ރަކުޢަތްތޯ؟ އެހެން އޯކޭ، މުސްލިމް އޭނާ ދެން ތިމާ ޝައްކުކޮށް ތިކަމުން އޮންނާނީއޭ. ނޫނޭ، އެބައޮތޭ ލައްވާފަ ކުށެއް ކިޔާ އެއްޗެއް. އެ ޖެހިއްޖެ، ޖަހަން ޖެހޭ ޙާލަތްތަކެއް ވެސް އެބަ. މިފަދަ ޢިލްމުތައް އެނގުމަކީ ވާޖިބުވެގެންވާ ކަމެއް. ކޮންމެ މީހަކަށްވެސް އަޅުގަނޑުމެން މިހާރު ނަމާދުގަ މީހުން ތިބެނީ ބޮޑަށް ޣާފިލުވެގެން. އިމާމު މީހާ ކައިރީގަވެސް ނަމާދު ނިންމާފަ ގިނަ ފަހަރަށް ބުނެވެނީ ކުށެއް ކޮށްފީމަ. ނަމާދުގަ ސުބްޙާނަﷲ ކިޔާ މީހުން ކިޔާ. ބޮޑު ޖަމާޢަތްތައް ހެދިގެންދާ ނަމާދުގަ އިމާމު މީހާ އިޝާރާ ކުރާ މީހުން މަދުވެއްޖެ. ހަމަ މީގެ މަހެއްވަރު ކުރިން އިމާމު މީހާ ފަސްވަނަ ރަކުޢަތަށް ތެދުވީ. ހުރިހާ އެންމެން ފަސްވަނަ ރަކުޢަތް ކޮށްފި. ހަމަ ދެ މީހަކު މިސްކިތުގަ ތިބީ މަޑުވެގެން ފަސްވަނަ ރަކުޢަތަށް ނުތެދުވެ. ކީ އެއްޗެއް އިމާމު މީހާ އެނގުނީއެއް ނޫން. ފަސްވަނަ ރަކުޢަތް ޔަގީންވީ މީހުން ވެސް ފަސްވަނަ ރަކުޢަތް ކޮށްފި. ކިހިނެއްތޯ ވީ؟ އެއްކަލަ މީހާޔަށް ނަމާދުގެ ފިޤުހު އެނގިފައެއް ނެތް. ނަމާދު ކުރަން ފިޤުހު އެނގިފައެއް ނެތް. މި ޢިލްމު އުނގެނުމަކީ މީ ކޮންމެހެން ވެސް ވާޖިބުވެގެންވާ ކަމެއް. މި މިންވަރު އަޅުގަނޑުމެންގެ ދަރީންނަށް ބުނެދެވެން އެނގުމަކީ މީ ކޮންމެހެން ވެސް އެނގެން ޖެހޭ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މިފަދަ މަޖިލިސްއެއްގަ ތިބޭ އެންމެ ސިކުންތަކީ ވެސް ގެއްލިގެންދާ ވަގުތެއް ނޫން. ގެއްލިގެންދާ ވަގުތެއް ނޫން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަރިހަށް ގެނެވުނު މި ކާއެއްޗެއް. އޭތީގެ، އެ ކާއެތީގެ ފައެއް، މަސްގަނޑުގެ ފައެއް، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ޞަދަޤާތުގެ ގޮތުގަ ދިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރޭ، ޢާއިޝާ ކޮބާ ހެއްޔޭ ބާކީ؟ ތިމަންމެން މީގެ ބާކީ ކޮބާ ހެއްޔޭ؟ މި އޭތި ދީފިން މީހަކަށް. ބާކީ ދީފިން. އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ ކޮބާހޭ ބާކީ؟ ދީފިން މީހަކަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވަނީ ބާކީވި އެއްޗަކީ އެއީއޭ. ކޮންތާކަށް ބާކީވީ؟ އާޚިރަތް ދުވަހަށް ދިޔައީ ކޯންޗެއް؟ އޭނާ ﷲ މަގަށް ހޭދަކުރި. އެއީ ހަޤީޤަތުގަ ބާކީ އެއްޗެއް. އެހެންނޫންތަ؟ އެއީ ހަޤީޤަތުގަ ބާކީ އެއްޗަކީ އާޚިރަތް ދުވަހަށް އެ ދިޔަ ބަޔާން. މިފަދަ މަޖިލީހެއްގަ އަޅުގަނޑުމެން ތިބޭ ކޮންމެ ވަގުތަކީ އެއީ އަޅުގަނޑުމެންނަށް ދަރުމަ ލިބިގެންދާ ކަމެއް. ކީއްވެގެން؟ ޢިލްމު އުނގެނޭ މަޖިލީހެއްގަ އެ މަޖިލީހުގަ ދައްކާ ވާހަކަޔަކީ ކީކޭތޯ ކިޔަނީ؟ އޭނާ އައީ ހަގީގަތުގަ ޢިލްމު އުނގެނޭކަށްވެސް ނޫން. ޢިލްމު އުނގެނުމުގެ ޝައުގުވެރިކަން ވެސް އޭނާގެ ނެތް. އެކަމަކު އޭނާ އައީ އެ މަޖިލީހުގަ ކިޔަނީ ކީކޭތޯ ބަލާލަން އަޑުއަހާލަން އައި މީހާޔަށް ވެސް މަލާއިކަތް ބޭކަލުން އޭނާއަށްޓަކާ އިސްތިޣްފާރު ކުރައްވާ. އިސްތިޣްފާރު ކުރައްވާ. ޢިލްމުގެ މަޖިލީހަކީ ހަގީގަތުގަ މަޖިލީހަކީ ކީއްވެގެންތޯ ޢިލްމުގެ މަޖިލީހަކަށް މިވީ؟ އަޅުގަނޑު މި ޒިކުރު ކުރަނީ ﷲ ތަޢާލާ ކަލާމްފުޅާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތައް. އެހެންވީމާ މި މަޖިލިސް މި ޢިލްމުގެ މަޖިލީހަކަށް ވެގެން ދިޔައީ. އެހެންވީމާ އަޅުގަނޑުމެންނަށް މި މަޖިލިސް މިފަދަ މަޖިލިސްތަކުން މި ދަރުމަ ޙާޞިލްވެގެން ދަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ އޮތީ، ތިމަން ކަލޭގެފާނު މުސްލިމު އަޅާގެ ކަންތައްތަކާ މެދު ޢަޖާބުވޭ. އޭނާގެ ހުރިހާ ކަމެއްގެ ވެސް ވަނީ ހެޔޮކަމެއް. އޭނާޔަށް ނުބައިކަމެއް މެދުވެރިވިޔަކަސް އޭނާ ލިބެނީ ހެވެއް. ރަނގަޅުކަމެއް މެދުވެރިވިޔަކަސް އޭނާ ލިބެނީ ހެވެއް. ކިހިނެއްވީމަ؟ ނުބައިކަމެއް މެދުވެރިވެއްޖެ އޭނާ ކެތްތެރިވޭ. ރަނގަޅުކަމެއް މެދުވެރިވެއްޖެ އޭނާ ޝުކުރު ކުރޭ. އަޅުގަނޑުމެންނަށް މި ދީނުގަ މަހަށްދާ މީހާވެސް، އޭނާވެސް މަސްވެރިކަމަށް ވެސް އެބަ ދަރުމަ ޙާޞިލް ކުރެވޭ. ކިހިނެއްތޯ؟ އޭނާގެ ނިޔަތު. އޭނާގެ ނިޔަތަކީ ކޮބާ؟ ޙަލާލު ގޮތުގަ، ޙަލާލު ކާބޯތަކެތި ހޯދާގެން ދުނިޔޭގަ އުޅުން. މީހަކަށް ސަލާން ޖަހާ ވައްކަން ނުކޮށް، ނުބައި ޢަމަލެއް ނުކޮށް، އޭނާގެ ދަރިންނަށް ޙަލާލު ތަކެތި ކާންދިނުމަށްޓަކާ. އޭނާ މަހަށްދާ ކޮންމެ ވަގުތަކު އޭނާ ދަރުމަ ލިބޭ. އަޅުގަނޑުމެން މިފަދަ ޢިލްމީ މަޖިލިސްތަކުން އަޅުގަނޑުމެންނަށް އެބަ މިކަމުގެ ސަވާބު ލިބިގެން ދޭ. ޢިލްމު އުނގެނުމަކީ އެއީ ވަރަށް ވެސް މާތް ކަމެއް. ޢިލްމު އުނގެނޭ ކުއްޖާޔާ މެދު އަޅުގަނޑު ސްކޫލް ކުދިން ޚާއްޞަކޮށް އަޑުއަހަންޖެހޭ ވާހަކަތައް މި ހުންނަނީ. ޢިލްމު އުނގެނޭ ކުއްޖާޔާ، فإن الملائكة لتضع أجنحتها رضا بما يصنع. ޢިލްމު އުނގެނޭ ކުއްޖާޔަށް މަލާއިކަތް ބޭކަލުންގެ ވަރަފުޅުތައް ތިރިކޮށްލައްވާ، رضا بما يصنع، އޭނާ އެކުރާ މަސައްކަތާ މެދު ރުހިގެން. ރުއްސަވާގެން މަލާއިކަތް ބޭކަލުންގެ ފިޔަފުޅުތައް ތިރިކޮށްލައްވާ. އަދި ކޮބާތޯ ކަނޑުގަ އުޅޭ މަސް މަހާމެއްސާ ދޫނި ސޫފާ ސޫފިޔަސް އެކުއްޖާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރައްވާ. ޢިލްމު އުނގެނުމަކީ މީ ވަރަށްވެސް މާ މަތިވެރި ކަމެއް. ޢިލްމު އުނގެނުމަށްޓަކާ ވަކި ޢުމުރެއް ނެތް. ވަކި ޢުމުރެއް ނެތް ޢިލްމު އުނގެނުމަށްޓަކާ. އަޅުގަނޑުމެން ޢިލްމަށް މަސައްކަތް ކުރި ވަރަކަށް ޢިލްމު ލިބިގެން ދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޢިލްމަކީ މީ ވަރަށް ބޮޑު އަމާނަތެއް. ޢިލްމުގެ ސަބަބުން މީސްތަކުންގެ ދަރަޖަ އުފުލިގެން ކީއްވެގެންތޯ؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން ބަޔަކު ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރެއްވީމޭ. والذين أوتوا العلم درجات. އަދި ޢިލްމު ދެއްވި މީހުން ދަރަޖަތަކަކަށް އުފުއްލެވި. ބައްލަވާ. މީސްތަކުން ހަމަހަމައެއް ނޫން. މީސްތަކުން މެދުގަ އެމީހެއްގެ ޢިލްމު ހުރި ވަރަކަށް އެމީހަކު އުފުއްލަވަނީ. ނަމަވެސް ޢިލްމު އުނގެނިފަ ހުރި މީހާ ދަރަޖަތަކަކަށް މަތިވެރި ކުރެއްވި. ދަރަޖަތަކަކަށް މަތިވެރި ކުރެއްވި. ޢިލްމު އުނގެނުމަކީ މީ ވަރަށް ވެސް މާތް ކަމެއް. އަޅުގަނޑުމެން ވަކި ޢުމުރެއް މިކަމަށްޓަކާ ޚާއްޞަވެގެން ނުވޭ ޢިލްމު އުނގެނުމަށްޓަކާ. އަޅުގަނޑުމެން މާދަމާ ބަލިވެ ގޮސް އޮންނަން ޖެހިދާނެ. މާދަމާ އަޅުގަނޑުމެންގެ ޙާލަތު އެހެން ޙާލަތަކަށް ވެސް ބަދަލުވެގެން ހިނގާދާނެ. އަޅުގަނޑުމެން އެ ހިސާބުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނީ ތިމަންމެންނަށް ދުނިޔޭގަ އެ ލިބުނު ވަގުތުކޮޅުގެ ބޭނުން ކިހިނެއް ވެބާއޭ ކުރެވުނީ. އެއްކަލަ މީހާ އެބަ ހިތާމަކުރޭ ދެރަވޭ. އޭނާއަށް ދުނިޔެމަތީގަ ލިބުނު ހުސް ވަގުތުގަ އޭނާއަށް ފުރިހަމަ ޞިއްޙަތުގަ ހުރި ވަގުތުގަ ރަނގަޅު ހެޔޮ ޢަމަލު ކުރެވުނީތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ވަރަށް ބޮޑު ތައުފީޤެއް. މީ އަޅުގަނޑުމެންނަށް މިފަދަ ޢިލްމެއް ޙާޞިލް ކުރުމަށްޓަކާ ފުރުޞަތެއް ލިބުން. އަދި ޚާއްޞަކޮށް ނަމާދު ފަދަ މުހިންމު އަޅުކަމެއްގެ ފިޤުހު އުނގެނިގެން ދިޔުމަށްޓަކާ، އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުން މިކަމަށްޓަކާ ހިންމަތް ކުރަންވާނެ. ނޭނގޭ އެއްޗެހި އޮޅުން ފިލުވަންވާނެ. ނޭނގޭ ބުނުމަކީ އެއީ ދެރަ ބަހެއް ނޫން. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، ތިމާޔަށް އެއްޗެއް ނޭނގޭ ވާހަކަ ބުނުމަކީ އެއީ ޢިލްމުގެ ދެބައިކުޅަ އެއްބައި. ތިމަންނަ ނޭނގެޔޭ ބުނުމަކީ އެއީ ލަދުވެތި ކަމެއް ނޫން. އަޅުގަނޑު މިތަނުގަ ބައެއް ކުއްޖަކާ ސުވާލު ކޮށްފާނެ. ކިހިނެއްހެއްޔޭ މިކަންތައް ވަންނަނީ؟ އެއީ ފަސޭހަ އޭނަ ނޭނގެޔޭ ބުނުމަކީ ހަގީގަތުގަ އެއީ ޢިލްމުގެ ދެބައިކުޅަ އެއްބައި. ހަމަ އެ ޢިލްމު އެހެން މީހަކަށް އެނގިފަ އޮވެދާނެ. އޭނާ ހީކޮށްގެން ނުވާނެ ތިމަންނަށޭ އެންމެންނަށް ހާދަ ނޭނގެޔޭ. އެއްކަލަ މީހާ އުނގެނުނީމަ އޭނާ ވެސް އެނގިފަ އޮތީ. އޭނާއަކީ ވެސް ދުނިޔޭގަ ލެއްވި ހުރިހާ އެއްޗެއް އެނގޭ މީހެއް ނޫން. އަނެއް މީހާ ވެސް އެހުރީ އޭނާ ކުރިން އެކުރި ޢަމަލު ކުރުމަށްޓަކާ ހާޒިރުވެ. އެއީ އުނގެނުން. އެއީ އުނގެނުން. އަދި ހަމަ އެގޮތަށް ދީނުގެ ޢިލްމަކީ މީ އަލަށް ބަޔަކު އުފައްދައިގެން އުޅޭ އެއްޗެއް ނޫން. 1400 އެތައް އަހަރެއް ވެއްޖެ މި ދީނުގެ ޢިލްމު ވުޖޫދުވިތާ. އަޅުގަނޑު ހަމަ ހުރިހާ މަޖިލީހެއްގަވެސް ކިޔާނެ ހަމަ އެއް ވާހަކަތަކެއް. ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގޭނެ ތީރެއް ދޫކޮށްލީމަ، އޭގެ އަމާޒު އަޅުގަނޑުމެން ކޮންމެ ކޮންމެ ފަހަރަކު އެ އަމާޒަކަށް ނުވެދާނެ. އެހެން ނޫންތޯ؟ ނަމަވެސް، އަޅުގަނޑުމެން މި ދޫކޮށްލާ ޢިލްމުގެ ތީރު ބަޔަކަށް އަމާޒަށް ރަނގަޅަށް ހާސިލް ވެއްޖިއްޔާ، އެ ޢިލްމު އިންނާނެ ގިނަ ދުވަހަށް ހަރުލާފަ. އެހެން ނޫންތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ވަނީ، فذكر فإن الذكرى تنفع المؤمنين. ކަލޭގެފާނު މީސްތަކުންނަށް ހަނދާންކޮށްދެއްވާށޭ. އެ ހަނދާންކޮށްދިނުމަކީ އެމީހުންނަށް މަންފާ ކުރާނެ ކަމެއް. އެހެންވީމަ، މި ޢިލްމު އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް ފޯރުކޮށްދެނީ އެއްވެސް ހާލެއްގަ އާ ވާހަކަތަކެއް ނޫން. ހަނދާންކޮށްދިނުމެއް. ހަނދާންކޮށްދިނުމެއް. ނަމަވެސް، ޒަމާނީ މައްސަލަތަކާ މިކަމުގަ ހުރި މުހިންމު ކަންތައްތައް ވާހަކަ އެނގުމަކީ މީ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ފުރަތަމަ ނަމާދު ވޯކްޝޮޕް މައްސަލައެއް. ފުރަތަމަ ނަމާދާ ހިސާބަށް އައުމުގެ ކުރިއަށް އަޅުގަނޑުމެން އެބަޖެހޭ ކަމެއް ކުރަން. އަޅުގަނޑުމެން ހަމަ އެދާ ގޮތަށް ގޮސް ބަންގި ގޮވީމަ މިސްކިތަށް އަރާ ނަމާދު ކޮށްފިއްޔާ ސުމެއް. އެހެން ނޫންތޯ؟ ސުމެއް. އަދި ހަމަ އެދާ ގޮތަށް ގޮސް އަޅުގަނޑުމެން ވުޟޫކޮށްގެން ނަމާދަށް އެރީ ސުމެއް ލިބިދާ ހާލަތެއް އަތުވެދާނެ. އެހެން ނޫންތޯ؟ މީހަކު ބުނެފާނެ ތިމަންނަ ވުޟޫކޮށްގެންނޭ އައީ މިސްކިތަށް. ތިމަންނަ ނަމާދުކޮށްފިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު. އެކަމަކުވެސް އަޅުގަނޑުމެން އަދި އޭގެ ކުރިއަށް ވެސް ސުވާލެއް. އެހެންވީމަ ނަމާދުގެ ބާބު މި ފެށި ނަމާދު ކުރުމަށްޓަކާ ހަމަ ވުޟޫ ކުރަން ވެސް ޖެހޭކަން ވެސް އެނގިއްޖެ. ނަމަވެސް ވުޟޫ ކުރުމުގެ ކުރިއަށް ވެސް އެބަހުރި އަދި ކަމެއް. އެހެން ނޫންތޯ؟ ކޮބާތޯ؟ ކޮން ކުއްޖެއް ބުނެދޭނީ؟ މިބުނީ ނަމާދު ކުރެވެނީ މި ވުޟޫ ކޮށްގެންނޭ، ވުޟޫ ޞައްޙަވެގެންނޭ. ސްކޫލު ކުއްޖެއް ޖަވާބު ދެއްވާ. އިނގޭތޯ؟ ނަމާދު ކުރެވެނީ މި ވުޟޫ ކޮށްގެންނޭ. އެކަމަކު ވުޟޫ ކުރުމުގެ ކުރިއަށް ވެސް އެބަ ވުޟޫ ވެސް ޞައްޙަވަނީ އަދި އެހެން ކަމެއް ޞައްޙަވެގެން. ކޮބާ؟ ގްރޭޑް 5 ކުއްޖެއް ޖަވާބު. ކޮބާ ކޮން ކަމެއް؟ ވުޟޫ ކޮށްގެން އައިސް ނަމާދު ކޮށްފިއްޔާ ނަމާދު ޞައްޙަވާނެ. އަދި އޭގެ ކުރިއަށް ވުޟޫ ޞައްޙަ ނުވާ ފަދަ ސަބަބެއް މެދުވެރިވެއްޖިއްޔާ ނަމާދު ވުޟޫ ޞައްޙައެއް ނުވާނެ. އެފަދަ ކަމެއް ބުނެބަލަ. މިސާލެއް. ގްރޭޑް 6 ކުއްޖެއް. ބުނެބަލަ. ވާހަކަ ދައްކަން ޖެހޭ. މި ހުރިހާ ވާހަކަތަކާ އެއްކޮށް ދާނެ. ކިޔާދޭ. ވުޟޫ ކުރީ، ވުޟޫ ޞައްޙައެއް ނުވޭ. ކީއްވެގެން؟ 7. ކީކޭ؟ ވުޟޫ ދުވާލު ކިޔާ. މައްސަލައެއް. ކޮބާ ކުއްޖެއް؟ ގްރޭޑް 8. ކީކޭ؟ ނިޔަތެއް ވެސް ނުގަނޭ. ދޯ؟ ކޮބާ؟ އެހެން ބޮޑު މި ސްކޫލް ކުއްޖެއް ނޫން ކުއްޖަކަށް އަޅުގަނޑު ސުވާލު. ކޮން ކުއްޖެއް ޖަވާބު ދޭނީ؟ ވަރަށް ރަނގަޅު. އޭނާ ހުރީ ނަޖިހުން ޠާހިރުވެގެންނެއް ނޫން. އެހެންނު؟ އެހެންވީމާ، އެންމެ ފުރަތަމަ ފެށުނީ ނަޖިހާ ހިސާބުން. އެހެންނު؟ އެ ނަޖިސް އެ ބެހިގެންދޭ ދެ ބަޔަކަށް. އެހެންނު؟ މީ ނަމާދު ފެށޭ ހިސާބަކީ. ނަޖިސް އެބަ ބެހިގެންދޭ ދެ ބަޔަކަށް. އެހެންނު؟ ޠަހާރަތު، އެތެރެފުށުގެ ޠާހިރު. އޭގެ މާނައަކީ ޝިރުކު، މުޝްރިކެއް. އޭނާއަކީ ވެސް ނަޖިހެއް ނޫންތަ؟ މުޝްރިކަކީ ނަޖިހެއްތަ؟ ކޮބާ ކާކު ބުނާނީ މުޝްރިކަކީ އެއީ ނަޖިހެއްތަ؟ ނަޖިހެއްތޯ މުޝްރިކަކީ؟ إنما المشركون نجس. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ހަމަކަށަވަރުން މުޝްރިކުންނަކީ އެއީ ނަޖިސް ބައެކޭ. އެހެންވީމާ، މި ނަމާދު މި ފެށުނީ ކޮން ހިސާބަކުން؟ މާދުރުންތޯ؟ އެހެންނޫންތޯ؟ ނަމާދުގެ ވާހަކަ އަޅުގަނޑު މި ހިސާބު މި ވަށަން ޖެހުނީ ކޮންމެސް ސަބަބެއް. ޠަހާރަތު. އެއްކަލަ މުޝްރިކު މީހާ، ޝިރުކު ކުރި މީހާ، ﷲ ތަޢާލާ އީމާން ނުވި މީހާ، އޭނާގެ ޠަހާރަތުގެ ވާހަކަ މި ފެށުނީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ސޫރަތުއް ތައުބާގަ، يا أيها الذين آمنوا، އޭ އީމާން މީސްތަކުންނޭވެ، ދަންނާށޭ، إنما المشركون نجس، ހަމަކަށަވަރުން މުޝްރިކުންނަކީ ނަޖިހެކޭ. އޭނާއަކީ އެއީ އަޅުގަނޑުމެން ޖެހިއްޖިއްޔާ، އޭނާ ގައިގަ ޖެހިއްޖިއްޔާ، ފެނުންލާ ދޮންނަން ޖެހޭ ބައެއްތޯ؟ އެއީ ކޮން މާނައެއްގަ އަންނަނީ؟ މާނަވީ ގޮތުގަ އެއްކަލަ މީހާއަކީ އެއީ ނަޖިހެކޭ ﷲ ތަޢާލާ ބަޔާންކުރަނީ. އެހެންވީމާ، ނަމާދު މި ފެށެނީ ކޮން ހިސާބަކުން؟ އޭނާ ކޮން ހިސާބަކުން ފެށުނީ؟ އޭނާ ކީއްކުރި ހިސާބުން؟ ބަރާބަރު. ކީއްކުރި ހިސާބުން އޭނާ ނަމާދު ފެށެނީ ފުރަތަމަ؟ ޝިރުކުން އެއްކިބާވި ހިސާބު، އީމާންވީ ހިސާބު، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله ކީ ހިސާބުން އޭނާ ފުރަތަމަ ޠާހިރުކަން ފެށުނީ. އެހެންނު؟ އެއީ މި މާނަވީ ޠަހާރަތު. އަދި ހަމަ އެގޮތަށް މާނަވީ ޠަހާރަތުގެ ތެރޭގަ ހިމެނޭ ކުދި ބޮޑު އެންމެހާ ފާފަތަކުން ޠާހިރުވެގެން ހުރުން ވެސް. ކުދި ބޮޑު އެންމެހާ ފާފަތަކުން ޠާހިރުވެގެން ހުރުން ވެސް އެބަ ކިޔާ ޠާހިރުވުމާ. އަޅުގަނޑުމެން ފިޤުހުގަ، އަޅުގަނޑު ކިޔާނެ ފިޤުހު. އިނގޭތޯ؟ ފިޤުހު އަރިއަތުގަ މީ. އަޅުގަނޑުމެން ޠަހާރަތު ކިޔަނީ ޙިއްސީ ޠަހާރަތަށް. ނަޖިހުން ޠާހިރުވުމަށް. އެ އަޅުގަނޑުމެން ނޯޓުކުރައްޗޭ، ފަހަރެއްގަ ދީފާނެ ޕްރެޒެންޓޭޝަން ހަދާ ނޫނީ މި އަޅުގަނޑުމެން ކްލާސް މި ވޯކްޝީޓެއް ގޮތުގަ، މަސައްކަތެއްގެ ގޮތުގަ ދީފާނެ މި ކިޔަވަދޭ އެއްޗިހި ތިކުދިންނަށް ފަހުން މީ ވަރަށް ބަލާލަން ވެސް ދީފާނެ. ނޯޓު ކުރަން ދުވަހަކީ ވަރަށް މުހިންމު ކަމެއް. އިނގޭތޯ؟ ޙިއްސީ ޠަހާރަތު، ބޭރުފުށުގެ ޠާހިރުކަން. ނަޖިހުން ޠާހިރުވުން. ކޮބާތޯ؟ އޭގެ މާނައަކީ އެއީ މީހަކު ކުޑަކުއްޖެއް ދިރިއުޅެނީ. އެމީހާ ތުއްތު ކުއްޖާ އޭނާ ވުޟޫކޮށްލައިގެން އައިސް، ވުޟޫކޮށްގެން އެމީހާ މިހުރީ ހުރެފަ މީނާ މިކުރާކީ ކުއްޖާ ކުއްކުދޮއްވި. ކުއްކުދޮއްވާފަ އައިސް ނަމާދުކޮށްފި. ވުޟޫއެއްވެސް ނުކުރޭ ދެން އިތުރަކަށް. އޭނާގެ ނަމާދު ޞައްޙަވާނެ؟ ނަމާދު ޞައްޙައެއް ނުވާނެ. ސާ ޞައްޙަވާނެތަ؟ އަނެއް އޭނަ ސާފު ނުވެ ހުރެއްޖެ ތަނަ ނަޖިސް ހުރެދާނެ ފަހަރުގަ އަތުގަ. މި ހުންނަ ފިޤުހީ ސުވާލެއް. ނަޖިސް ޖެހުމަކީ އެއީ ވުޟޫ ގެއްލޭ ކަމެއްތަ؟ ވުޟޫއެއް ނުގެއްލޭނެ. އަދި ނަޖިހެއްގެ ޖެހޭނަކަށް އޭނާގެ ވުޟޫއެއް ނުގެއްލޭނެ. އެހެންވީމާ، ފިޤުހުވެރިވާން ޖެހޭނެ ދޯ؟ އެހެންވީމާ އަޅުގަނޑުމެން ވަރަށް ގިނަ މީހުން ސުވާލު ކުރޭ އެބަ. ކުޑަކުއްޖާގެ ކުއްކުދޮއްވާފަ ގޮއްސަ އަޅުގަނޑުމެންގެ ދެން ނަމާދު ޞައްޙަވާނެތޯ؟ އެއްކަލަ މީހާ ފުރަތަމަ ވިސްނައެއް ނުލިޔޭ މީ ވުޟޫ ގެއްލޭ ކަމެއްތޯ ނަޖިހެއްގަ ޖެހުމަކީ؟ އެއީ ސުވާލުގެ ޖަވާބު. އަސްލު ސުވާލަކީ އެއް ނޫންތޯ؟ ކުޑަކުއްޖާގެ ނަޖިހެއްގަ ޖެހުނީމަ އޭނާގެ ވުޟޫ ގެއްލޭނެތޯ؟ ގެއްލޭނެތޯ؟ ނުގެއްލޭނެ، ނުގެއްލޭނެ. އޭނާ ނަޖިހެއްގަ ޖެހިފަ އޭނާ ވުޟޫ ގެއްލޭ ކަމެއް ނޫން. ވުޟޫ ގެއްލޭ ކަންތައްތައް ވަރަށް ސާފު. އެހެން ނޫންތޯ؟ ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭ އަޅުގަނޑުމެން ދުވަހަކުވެސް ކިޔެވިންތަ ނަޖިހެއްގަ ޖެހުން މީހުން؟ ނޫން. ނަމަވެސް އިސްރާއީލު ބާގާގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ތަކުލީފްތަކެއް އެމީހުންގެ ދުއްތުރާގެ ބޮޑުކަމަށް އަސްލު އެމީހުންގެ ނުބައިކަމަށް. އެމީހުން ގައިގަ ނަޖިހެއް ޖެހުނީމަ އެމީހުން ޖެހެނީ އެއްކަލަ ތަންގަނޑު ކަފައިގެން ނަގަން. އެކަމަކު މި ދީނުގަ އޮންނަނީ އެގޮތަށްތޯ ނަޖިސް ޖެހުނީ؟ ފެނުން ޠާހިރު ކުރެވޭ. ފެނުން އެބަ ޠާހިރު ކުރެވޭ. ދީނުގެ މީހުންނަށް ވަރަށް ލުއިތައް ދެއްވި އެގޮތަށް. ފެނުން އެބަ ޠާހިރު ކޮށްލެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކުޑަކުއްޖެއް ގެންގުޅޭ މީހުން އެކުއްޖާ ހީސްލާ ގަޔަށް. އެކަކު މިކުރި ކަމަކީ ފެން ބުރުވާލައިގެން ވުޟޫ ކުރި. އަނެކަކު މިކުރި ކަމަކީ ފެނުން ދޮވެގެން ވުޟޫ ކުރި. މި ދެ މީހުންގެ ފިޤުހު ތަފާތު. މި ދެ މީހުންނަށް އަންޑަސްޓޭންޑް ވިޔަގޮތް ތަފާތު. އަދި އަޅުގަނޑުމެން ޝަރުޢަށް އައިސް ފޮތްތައް ހުޅުވާ ބެލިއިރުވެސް، ފިޤުހުގަވެސް ލިޔެފަ މި ތިބި ތަފާތު. އެކަކު ގެންގުޅެނީ 2 އަހަރު ނުވާ އަންހެން ކުއްޖެއް. އަނެކަކު ގެންގުޅެނީ 2 އަހަރު ނުވާ ފިރިހެން ކުއްޖެއް. އަހަރު ނުވާ ފިރިހެން ކުއްޖަކާ، 2 އަހަރު ނުވާ އަންހެން ކުއްޖަކާ. އަނެކަކު މިގެންގުޅެނީ 2 އަހަރު ވެފަ ތިބި ކުދިންތަކެއް. އިނގޭތޯ؟ މިހާރު ތިން މީހަކަށް ބަހާ. އެކަކު ފެން ބުރުއްސާލި، އަނެކަކު ފެނުން ދޮވެލި، އަނެއް ދެ މީހުން ވެސް ފެނުން ދޮވެލި. އިނގޭތޯ؟ ތިން މީހުން. އެހެންވީމަ، އެއްކަލަ ނަމާދު ކުރި މީހުން ކިހިނެއްތޯ އެ ނަމާދު ޞައްޙަވާނީ؟ އަޅުގަނޑު އިންޝާﷲ މީގެ ޖަވާބު ލިބިގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، ނަޖިހުން ޠާހިރުވުން އެއީ ޙިއްސީ ޠަހާރަތު. ނަޖިސް ވެސް އެބަ ބެހޭ ބައިބަޔަކަށް. އިނގޭތޯ؟ ބޭރުން ފެންނަ ހަޑިތަކެތީގެ ތެރޭގަ އެބަ ހިމެނޭ މިސާލަކަށް ލޭ. ލެޔަކީ އެއީ ނަޖިހެއް. އެހެންނޫން؟ ލެޔަކީ އެއީ ނަޖިހެއް. އަދި ހަމަ އެގޮތަށް ކުޑަގިފިލި ކުރާ ތަކެތި ފެނޭ ދޯ؟ ކުޑަގިފިލި ކުރާ ތަކެތި މިވެސް ނަޖިހެއް. އެހެންނޫންތޯ؟ ބޮޑު ގިފިލި ކުރާ ތަކެތި އެވެސް ނަޖިހެއް. މި ނަޖިހުން ޠާހިރުވާނީ ކިހިނެއްތޯ؟ ނަޖިހުން ޠާހިރުވެވޭނީ ފެނުން ނުވަތަ ނަޖިސް ޠާހިރުކޮށްދޭ އެހެން ކަމަކުންނޭ. އެހެންވީމަ، ނަޖިސް ޠާހިރުކޮށްދޭ މާ އެއްޗަކީ ކޯއްޗެއްތޯ؟ ފެން. އެހެންނޫންތޯ؟ ނުވަތަ ނަޖިސް ޠާހިރުކޮށްދޭ އެހެން ކަމަކުންނޭ. އޭގެ މިސާލެއް ކޮން ކުއްޖެއް ބުނެދޭނެ؟ ނަޖިސް ޠާހިރުކޮށްދޭ އެހެން ކަމެއް. ކީކޭތޯ؟ ތަޔައްމަމް ކޮށްގެން ވެސް. ތެދެއް. ތަޔައްމަމް ކޮށްގެން މީހަކު ގައިގަ ހުރި ނަޖިހެއް ޖެހި. އޭނަ ތަކުލެއް ފެނެއް. ކިހިނެއްތޯ އޭނަ އެކަން ފިލުވާލާނެ؟ ހިކި އެއްޗަކުން ފޮހެލާފަ ނަޖިސް ދާނެތޯ؟ ދާނެ. ނަޖިސް ދާނެ. ހިކި އެއްޗަކުން އޭނާ ޓިޝޫއަކުން ރީތިކޮށް ފޮހުން ކަމުގަ ވިޔަސް ދާނެ. އަޅުގަނޑު އިސްތިޖުމާރު ވެސް ކުރަން. ފާހާނާކޮށްފަ ގާކޮޅެއް ފަދަ ހިލަކޮޅެއް ފަދަ އެއްޗަކުން ސާފުކޮށްލީމަ ސާފުވޭ. ބައެއް މީހުން މަލާމާތުގެ ގޮތުން ދެން މައްސަލަ ބުނަނީ ކާފަރުންނަކީ އެއީ ޓިޝޫއިން ސާފުކޮށްގެން ތިބޭ ބައެކޭ. އެކަމަކު އަޅުގަނޑުމެން މަލާމާތުގެ ގޮތުން އަސްލު ހަގީގަތުގަ ބުނަނީ މީހުން ކާފަރުކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން މައްސަލައެއް ނުވަނީ. ނަމަވެސް ފިޤުހުގަ އެ ޠާހިރުވުން ޞައްޙަތޯ؟ އެ ޠާހިރުވުން އެބަ ޞައްޙަވެގެން ދޭ ހަގީގަތުގަ. ޠާހިރުވުން އެބަ ޞައްޙަވެގެން ދޭ. އެހެންވީމަ އެ ނަޖިސް ޠާހިރުކޮށްދޭ ކަމަކުން ކުރެ ކަމަކަށް ޙާޞިލުވެގެން އަޅުގަނޑުމެން އެބަ ޠާހިރުވެދޭ. މިސާލަކަށް އަޅުގަނޑު މިސްކިތަށް ދިޔައީ. އަޅުގަނޑު ސާމާނުގަ ދަތުރު އެބައި ނަޖިސޭ ކިޔާ. އެތަން ދޮންނަން ޖެހޭތޯ؟ މިސްކިތަށް އަޅުގަނޑު ވަންނަ ފައިވާނުގަ. މިސްކިތަށް އޮތީ އަޅުގަނޑު ކުރީ ޒަމާނުގަ އޮތީ މިސްކިތަށް މުށި ޖަހާފަ ތަންތަނެއް ނޫން. ހަމަ އެދާކަށް ވެސް ފައިވާނުގަ ނަމާދު ވެސް ކުރަނީ. އެހެން ނޫންތޯ؟ ފައިވާނުގަ ނަމާދު ކުރަނީ. ފައިވާނުގަ ކުރާ ނަމާދު ޞައްޙަވާނެތޯ؟ ޞައްޙަވާނެތޯ؟ ޞައްޙަވާނެ. ފައިވާނުގަ ކުރާ ނަމާދު ޞައްޙަވާނެ. އެހެން ނޫންތޯ؟ ފައިވާނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ޞަޙާބީއަކު ނަމާދު ކުރެއްވީ. މަސްޖިދު ނަބަވީއަކީ އެއީ ހަމަ އޯޕަން އޭރިއާ ތަނެއް. ވަރަށް ފާރުން ވެސް އެކަނި ކަދުރު ރުކުން ޖަހާފަ ހުރި. މި މަތި ފެންނަން އޮތީ ފައިވާނުގަ ވަދެ ހެދީ. ފައިވާނުގަ ދާން ގޮސް ނަމާދު ކުރަން ވެސް ދެން ފައިވާނުގަ. އެކަމަކު މި ޒަމާނުގަ ހުރި މިސްކިތްތައް އަޅުގަނޑު ފައިވާނުގަ ވަދެގެން ނުވާނެ. އެ އަދަބާ ޚިލާފު ކަމެއް ނެތް. މިހާރު ހުރި މިސްކިތްތައް ރީތި ކުރެވިފަ. ނަމަވެސް، އެއްކަލަ މިސްކިތަށް ދިޔަ މީހާ، ވެލިލާފަ މިސްކިތަށް ދިޔަ މީހާ، އޭނާގެ ފައިވާނުގަ އެބަ ހަޑި ހޭކިފަ. އެ ނަޖިސް އޭނާ ދެން އަނެއްކާ ދޮންނަންތޯ ދާނީ؟ އެއްކަލަ މީހާ އެބައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާ ކަންތައްތައް. ތިޔަބައިމީހުން ތެރޭ މީހަކު މިސްކިތަށް އައިއްސިއްޔާ، މީހަކުގެ ފައިވާން ބަލާށޭ. އެ ފައިވާނުގަ ނަޖިސް ހުރެއްޖިއްޔާ، އޭނާ ބިންމަތީގަ ހާކާށޭ. ބިންމަތީގަ ހާކާށޭ. އެހެން ނޫންތަ؟ މި ނަޖިސް ފިލުވާނެ ގޮތެއް މިއޮތީ ވެސް. ކިހިނެއް؟ ހިކި އެއްޗެއްގަ އޭނާޔަށް ގަދަޔަށް ހޭކިއްޖެ ކަމުގަ ވީނަމަވެސް، ނަޖިސް އެބަ ފިލައިގެން ދޭ. ދެން އަޅުގަނޑުމެން މީހަކު މި ޙަދަސް ވެރިވަނީ. ޙަދަސްއޭ ބުނީމަ އޭގެ މާނައަކީ މީހަކު ކިހިނެއްވީ ޙަދަސް ވެރިވީމައޭ ބުނީމަ އޭގެ މާނައަކީ އެމީހަކަށް އަޅުކަން ނުކުރެވޭ ޙާލަތެއްގައި. ނަމާދު ފަދަ ވުޟޫކޮށްގެން ކުރަން ޖެހޭ އަޅުކަމެއް ނުކުރެވޭ ފަދަ ޙާލަތެއްގައި އޭނާ އެހުރީ. ޙަދަސްވެރިވެއްޖެ މީހާ. އެއްގޮތަކީ އޭނާ ކުޑަ ޙަދަސްވެރިވުން. ކޮބާ ކުޑަހަރެސްވެރިވުން؟ ކޮބާ ކުޑަހަރެސްވެރިވުން؟ ކުރީމެންގެ މީހަކު ކުޑަހަރެސްވެރިވެފައި ހުރި މީހެކޭ ކަލެއަކީ ބުނެފިއްޔާ އޭގެ މާނައީ ކޮބާ؟ އޭނާ ކުރަން ޖެހޭނީ ކޮން ކަމެއް؟ ވުޟޫ ކުރަން ޖެހޭނެ އޭގެ މާނައީ. ދޯ؟ ކުޑަހަރެސްއޭ ބުނެފިއްޔާ އޭނާ ވުޟޫ ކުރަން ޖެހޭނެ. އޭގެ މާނައަކީ އޭނާއަކީ އެއީ ވުޟޫ ގެއްލިފަ ހުރި މީހެއް. ވުޟޫ ގެއްލިފަ ހުރި މީހެއް އޭނާއަކީ. އޭނާ ކުޑަގިފިލި ކުރީ ނުވަތަ ބޮޑުގިފިލި ކުރީ، އެހެންނޫންތޯ؟ ނުވަތަ އޭނާއަކީ އެއީ ޖަމަލު މަސް ކާފަ ހުރި މީހެއް. އެހެންނޫންތޯ؟ ޖަމަލު މަސް ކާ، އޭނާއަކީ އެ ޝަހުވަތަކާއެކު އޭނާގެ އަންހެނެއްގެ ގާގަ ބީހިފަ ހުރި މީހެއް. އެހެންނޫންތޯ؟ އަދި ހަމަ އެގޮތަށް އޭނާއަކީ މިފަދަ ވުޟޫ ގެއްލޭ ފަދަ ޢަމަލެއް. ދެދޮރުން ކުރެ ދޮރަކުން އޭނާ އެއްޗެއް ބޭރުކުރި މީހެއް، ބައެއް ނަމަވެސް ބޭރުކުރި މީހެއް. އެފަދަ މީހާގެ ވުޟޫ މި ގެއްލިގެން ދިޔައީ އަންހެނާގެ ކުރިމަތީ ފަރާތުން އަންނަ ބައެއްގެ ސަބަބުން. އޭނާ ހަރަސްވެރިވީތޯ؟ ކޮބާ؟ އަންހެން ކަބަލު ތިން ވަރު މީހާ ބައެއް ބޭރުވީ އަންހެނެއްގެ ކުރިމަތީ ފަރާތުން. ބޭރުވެއްޖެ އޭނާ ވުޟޫ ކިހިނެއްތޯ ވާނީ؟ ގެއްލޭނެ. އޭނާގެ ވުޟޫ ވަރަށް މުހިންމު. ވަރަށް މުހިންމު. ނަޖިސް ބޭރުވާ ގުނަވަނަކުން. އެހެންނޫންތޯ؟ ނަޖިސް ބޭރު ކުރުމަށްޓަކާ ލައްވާފަވާ ގުނަވަނަކުން. އެހެން ގޮތަކަށް ކިޔާފަ އޮތިއްޔާ. ނަމަވެސް، އަންހެނެއް ކުރިމަތީ ފަރާތުން ވެސް ނަޖިހެއް އައިސް. އަންނަ. އައިސް. ޙައިޟު ގެއްލޭ މިސާލަކަށް. އެހެންނޫންތޯ؟ އަދި ހަމަ އެގޮތަށް އޭނާޔަށް ބޭރުވެދާނެ މަޒީ ވެސް. އެހެންނޫންތޯ؟ ނޫންތޯ؟ ޝަހުވަތުގެ ސަބަބުން ބޭރުވާ ދިޔަ. އެހެންނޫންތޯ؟ އެވެސް ނަޖިހެއްތޯ؟ އެވެސް ނަޖިހެއް. އަދި ހަމަ އެގޮތަށް ފިރިހެނުން އެމީހުން ކުރިމަތީ ފަރާތުން ކުޑަގިފިލި ކުރާ ތަކެތި ފިޔަވާ ވެސް އެބައާދޭ ނަޖިސް. ވަދީ ކިޔާ އެއްޗެއް އެބައާދޭ، މަދީ ކިޔާ އެއްޗެއް އެބައާދޭ. އެހެންނޫންތޯ؟ ވަދީއަކީ އެއީ ކޯއްޗެއްތޯ؟ މީހަކު ބުރަ މަސައްކަތެއް ކުރި ނޫނީ އޭނާ މި ކުޑަގިފިލިކޮށް އޭގެ ފަހުގަ އަންނަ އޮލަކަން ހުންނަ ދިޔައެއް. މި ދިޔައަކީ މި ނަޖިހެއް. ދިޔައަކީ މި ނަޖިހެއް. މި ނަޖިސް ޖެހޭނެ އޭނާ ޠާހިރު ކުރަން. ނަޖިސް ޖެހޭނެ ޠާހިރު ކުރަން. އެފަދަ ހާލަތެއް ދިމާވެފަ ހުރި މީހާ މި ކިޔަނީ ކިހިނެއް ވެފަ އޭނާ ހުރީ؟ ކުޑަ ހަދަސްވެރި. ވަރަށް ރަނގަޅު. ދެން އޮތީ ބޮޑު ހަދަސް. ބޮޑު ހަދަސްއަކީ އެއީ ކިހިނެއްވާ ކަމެއް؟ އަޅުގަނޑު މި ކުޑަ ހަދަސްވެރި ވެއްޖިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ. ބޮޑު ހަދަސްވެރި ވެއްޖިއްޔާ މި ކިހިނެއް ޖެހޭނެ؟ ވަރަށް ރަނގަޅު. ހިނާ ގަންނަން، ހިނާ ޠާހިރުވާން ޖެހޭ ހުރި މީހެއް. ބޮޑު ހަދަސްވެރިވެފަ ހުރި މީހަކީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "وَإِن كُنتُمْ جُنُبًا فَاطَّهَّرُوا." ކުޑަ ހަދަސްވެރި ހުރި މީހާ ކީއްކުރަން ޖެހޭ؟ ބޮޑު ހަދަސް. މިތަނަށް ވަންނަން ޖެހޭ ބޮޑު ހަދަސް. "وَإِن كُنتُمْ جُنُبًا فَاطَّهَّرُوا." ބޮޑު ހަދަސްވެފަ ހުރި މީހާ ހިނާ ގަންނަން ޖެހޭ. އޭނާ ހިނާ ގަންނަން ޖެހޭ. މިތަނުގައި އިންނަން ޖެހޭ ކުޑަ ހަދަސް، ޔަޢުނީ ފޮޅިފަ ތިބާ. އިނގޭތޯ؟ މިތަނުގައި އިންނަން ޖެހޭނީ ކުޑަ ހަދަސުން ޠާހިރުވާން. يَا أَيُّهَا الَّذِينَ آمَنُوا إِذَا قُمْتُمْ إِلَى الصَّلَاةِ. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވެއްޖިއްޔާ ކީއްކުރަން ޖެހެނީ؟ ވުޟޫ ކުރަން. فَاغْسِلُوا وُجُوهَكُمْ، ތިޔަބައިމީހުން މޫނުތައް ދޮންނާށޭ. وَأَيْدِيَكُمْ إِلَى الْمَرَافِقِ، އަތްތައް ތަބިކަށްޓާ ހިސާބަށް، ކުޑަހާ ހިސާބަށް، ތަބިކަށްޓާ ހިސާބަށް ދޮންނާށޭ. وَامْسَحُوا بِرُءُوسِكُمْ. އަދި ތިޔަބައިމީހުން ބޯތަކުގަ ފެން ފުހާށޭ. وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ. ފައިތައް ތަބިކަށްޓާ ހިސާބަށް. މިތަނަށް ކިޔަނީ ކުޑަމުށިތޯ، އަތްތައް ކުޑަމުށްޓާ ހިސާބަށް، ފައިތައް ތަބިކަށްޓާ ހިސާބަށް. އިނގޭތޯ؟ މި މަކުރީ ބުނިހެން ކުޑަ ހަދަސްވެރިވުމަކީ ކޮބާ؟ ވުޟޫ ކުރުން ވާޖިބުވާ ކަންތައް. ބޮޑު ހަދަސްވުމަކީ އެއީ މިހެން ވާޖިބުވާ ކަންތައް. އަޅުގަނޑުމެންނަށް މިހާރު އެނގިއްޖެ ނަޖިސަކީ ކޮންއެއްޗެއްކަން. މިހާރު އެނގިއްޖެ ނަޖިހަކީ ކޮންއެއްޗެއްކަން. ކުޑަގިފިލި ކުރާ ތަކެތި. ދެދޮރުން ކުރެ ދޮރަކުން ބޭރުވާ ދިޔަ. އެހެން ނޫންތޯ؟ ސުވާލަކީ، މަނި ފަދަ ތަކެއްޗަކީ އެއީ ނަޖިހެއްތޯ މިހާރު؟ މަންޏަކީ އެއީ މަނި ޖެހިފަ ހުރި މީހާ ޖެހޭނެ ހެއްޔޭ، އޭނާ ޖެހޭނެ ހެއްޔޭ މި ހިނާ ނޫނީ ވިލަ ވުޟޫ ކުރަން؟ ނޫނީ އޭތި ޠާހިރު ކުރަން ޖެހޭނެ ހެއްޔޭ؟ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، އެކަމަނާ ވިދާޅުވަނީ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނި ޖެހިފަ ހުރިއްޔާ، އެކަލޭގެފާނު އެ ހިކިފަ ހުރި ކަމުގަ ވެއްޖިއްޔާ، އިނގިލި ކައްސަވާލައްވައި. އަދި އެއްޗަކަށް ނަމާދު ކުރައްވައި. ތެއްކޮށް ހުރެއްޖިއްޔާ ކިހިނެއް ހައްދަވަނީ؟ ދޮންނަނީ. އެހެންވީމާ، މި އަޅުގަނޑުމެން ޖެހޭ އެއްޗެއް. އަނެއް ޖެހިއްޖިއްޔާ ކިހިނެކޭ؟ ކީކޭކޮން ބުނިއްޔާ؟ އޭތި ކަހާލަނީ، ސާފުކޮށްލަނީ، ދުއްވާލަނީ، ފިނުވާލަނީ. ތެއްކޮށް ހުރެއްޖިއްޔާ އެ ތަންތަނުން އަންޏަކީ ނަޖިހެއް ނޫން. އަންޏަކީ ނަޖިހެއް ނޫން. އެކަމާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ދައްކަވާފަ ހުރި ވާހަކަތައް އަންޏަކީ އެއީ ނަޖިހެއް ނޫން. އެންމެ ވަރުގަދަ ދަލީލަކަށް، ދެން ކުއްތީގެ ދަލީލަކަށް ނަންގަވާފަ އޮތީ މި ނަޖިހަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ނުއުފައްދަވާ. ﷲ ތަޢާލާ އެންމެ މާތްކުރެއްވި މަޚްލޫޤު ނުއުފައްދަވާ ނަޖިހަކުން. އެހެން ނޫންތަ؟ ނަޖިހެއް ނޫން. އަދި ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭތި ޖެހިފަ ހުއްޓާ، އޭތި ކަހާލީމަ ހުންނާނެ އަސަރު ކޮންމެސް ވަރަކަށް. އެހެން ނޫންތަ؟ އޭގެ އަސަރު ހުންނާނެ. އެ ހާލަތުގަ އެބަ ނަމާދު ކުރައްވާ. ނަމަވެސް ތެއްކޮށް ހުރެއްޖިއްޔާ، ދޮރު ތެއްކޮށް ހުރިޔާ ކަހާލި މިންވަރު ފުދޭނެ. ނަމަވެސް، މި މަޒިޔު އެއީ ޖިންސީ އެދުންވެރިކަން އަންނަ ހިނދުގަ އަންނަ ހިނދު. އެއަކީ އެ ނަޖިހެއް، އެ ދޮންނަން ޖެހޭނެ. އެ ދޮންނަން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް މަދިޔު. އެއީ އަޅުގަނޑު މިސާލަކަށް ބުރަ މަސައްކަތެއް ކުރީމަ، ވަރަށް ބަރު އެއްޗެއް އުފުއްލާ ކަންތައް ކުރީމަ، ނުވަތަ އަޅުގަނޑުމެން ކުޑަގިފިލިކޮށް ނިމުނީމަ އެ އަންނަ ދިޔަ، އޮލަ ކޮށް ހުންނަ ދިޔަ. އެ ދިޔައަކީ ވެސް އެއީ އެ ޠާހިރު ކުރަން ޖެހޭނެ ނަޖިހެއް. އެވެސް ނަޖިހެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަންތައްތަކާ ސަމާލުވާން ޖެހޭނެ. އަންހެން ކަނބަލެއް ކުރިމަތީ ފަރާތުން އަންނަ ޝަހުވަތާއެކު އަންނަ ދިޔަ ވެސް ނަޖިހެއް. އެވެސް ޖެހޭނެ ޠާހިރުވާން. ޙައިޟުގެ ލޭ ވެސް ނަޖިހެއް. ޠާހިރުވާން ޖެހޭނެ އެއްޗެއް މީ. އަދި ހަމަ އެގޮތަށް އޮހޮރިގެން އަންނަ ލޭ. އަޅުގަނޑުމެން މޫނުމަތިން އިންނަ ބިއްސަކު މިސާލަށް ފަޅާ ފެޅިގެން އަންނަ ކުޑަކުޑަ ލޭކޮޅެއް ނޫން ވާހަކައެއް ނޫން ދައްކަނީ. އޮހޮރިގެން އަންނަ ލޭ، ސާޅަކަށް ތަނެއް ކެނޑިގެން ލޭ ފައިބަނީ. ލޭ ފައިބަނީ. އެ ލޭ އޭނާ ޖެހޭ ނަމާދުގަ މަނާކުރަން. އެއްޗަކުން މިސާލަކަށް ކެއްސީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ޞަޙާބީ ބޭކަލުން ހަނގުރާމަ ކުރެއްވި ތަންތަނުގަ ތިބި ޒަޚަމްތަކުން ލޭ ފައިބާ އެކަމަކު ހަމަ އައްސާލާގެން ނަމާދު ކުރައްވާފަ ހުރީ. އެކަމަކު އޭރު އޮހޮރިގެން އެއްވެސް ކަހަލަ ބަންދު ކުރުމެއް ނެތި ހަމަ ހުސް ތިޔާ ފޭދިގެން އަންނަ ލޭ ކޮޅު ތިޔަ އޭނާގެ ހުރީ ނަޖިހެއްގަ އެ ނަޖިސް ޖެހޭނެ ޠާހިރު ކުރަން. ދެން ހޮޑާ ބެހޭ ގޮތުން. ހޮޑަކީ ނަޖިހެއް. އޭގެ ގިނަ މިންވަރަކީ އެއީ ނަޖިހެއް. ކުޑަ މިންވަރަކީ އެއީ ނަޖިހެއް. އަޅުގަނޑުމެން ގާތް ކުއްޖެއް ކުޑަ ކުއްޖަކު ހޮޑުލީ. ހޮޑުލީ. އޭގެ މިސާލަކަށް ވަސް އެބަހުރި، ކުލަ އެބަހުރި، ވަރަށް ބައިވަރު ޖެހިފަ އެބަހުރި. އެއީ ވަރަށް ބައިވަރު ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޖެހޭނެ ފިލުވާލަން. ނަމަވެސް އޭގެ ވަހަކީ އެއީ ވަރަށް ވަރުގަދަ ވަހެއް. އާދައިގެ އެއްޗަކުން ފިލުވާލުމުން ނުވެދާނެ. އާދައިގެ އެއްޗަކުން ނުވެދާނެ. އެހެން ނޫންތަ؟ އެ ވަހުން ނުވެދާނެ. ވަރަށް ވަރުގަދަ އެއްޗެއް ބޭނުން އެ ވަސް ދާނެ. އެކަމަކު އެ ވަހުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ނަމާދު ޞައްޙަވާނެ. ނަމަވެސް އޭގެ ގިނަ ކަމުގަ ވެއްޖިއްޔާ އޭތީގެ ބޭރުން ފެންނަ ހުންނަ ނަޖިސް ޖެހޭނެ ފިލުވާލަން. އަޅުގަނޑުމެން ތުއްތު ކުދިން ގެންގުޅޭ މީހުން މިކަންތައްތަކާ ޖެހޭނެ ސަމާލުވާން. ކުޑަ ކުއްޖަކު އަޅުގަނޑުމެން ވުޟޫކޮށްގެން ހުރެފަ އެ ކުއްޖަކު ކުއްޕު ދޮއްވީ ނޫނީ އެ ކުއްޖާ ކުރިމަތީ ފަރާތުން ކުއްޕު ދޮއްވާ އަތްވެސް ޖެހޭނެ. ފާހާނަ ކުރުވާ އެ ކުއްޖާ އަތްވެސް ޖެހޭނެ. އެ އަތް ޖެހޭ ޖެހުމަކީ އެއީ ވުޟޫ ގެއްލޭނެ ކަމެއްތޯ؟ ވުޟޫ ނުގެއްލޭނެ. ވުޟޫ ގެއްލެނީ ކިހިނެއްވީމަތޯ؟ ވުޟޫ ގެއްލެނީ ޝަހުވަތަކާއެކު އޭނާގެ ގުނަވަނުގަ، ޖިންސީ ގުނަވަނުގަ އަތް ޖެހޭ ޝަހުވަތެއް އޮވެގެން. ޝަހުވަތްތެރިކަން ނެތް ހާލަތުގަ ޖެހިއްޖިއްޔާ އޭނާގެ ވުޟޫ ނުގެއްލޭނެ. އެހެންވީމާ އަޅުގަނޑުމެން ނަޖިސްގެ ވާހަކަ ދެއްކިއްޖެ. ނަޖިހުން ޠާހިރުވަމުން އަންނަވާ. އެ ނަޖިހުން ޠާހިރުވާ މީހަކު މިއައީ އެއާ ގޮތަށް ގިރާފަ ހުރި ފައިތައްޓެއް މައްސާލާފަ އޭނާ ނަޖިހުން ޠާހިރުވެއްޖެ. އޭނަ ބޭނުންވީ ނަމާދު ކުރަން ވެލިއިރު ހުރީ ސައި. ސައި އެކަނި ހުރީ. އޭނަ ބޭނުންވީ އަވަހަށް ސައި ތަރުމޯޒުން ވުޟޫކޮށްލައިގެން ގޮސް ނަމާދު ކުރަން. އޭނަ ނަމާދު ޞައްޙަތޯ؟ ނަމާދު ޞައްޙަވާނެ. މި އަޅުގަނޑު ފިލުވަގެން ޖެހޭ. އަޅުގަނޑުމެން ބޭނުންވީ އަވަހަށް މޫދުން ވުޟޫކޮށްލަން ދިޔައިރު އަޅުގަނޑަށް މިބުނީ އެ މޫދު ތި ވަރަށް ބޮޑަށް ގަރަބުވެފައި މިތަނަކުން ވުޟޫ ޞައްޙަ ނުވާނެ. ތިމަންނަ ސައިންނޭ ވުޟޫ ކުރާނެ. ސައިންނޭ ވުޟޫ ކުރާނެ. އެއްކަލަ މީހާ މިހާރު ކޮން ފިޤުހަކަށް އޭނާ ޢަމަލު ކުރާނީ؟ ސައިންތަ އޭނާ ވުޟޫ ކުރާނީ؟ މޫދުންތަ އޭނާ ވުޟޫ ކުރާނީ؟ މޫދުން ކުރާ ވުޟޫ ޞައްޙަވާނެ. މޫދުން ކުރާ ވުޟޫ ޞައްޙަވާނެތަ؟ މައްސަލައެއް ނެތް. އަޅުގަނޑުމެން މިހާރު މޫދުން ކުރާ ވުޟޫއާ ބެހޭ ގޮތުން މިނިސްޓްރީ އޮފް ހެލްތުން ބުނަނީ މި ރަސްފަންނުގަ އެ ފެންގަނޑުގަ މި ޔޫރިން އެކުލެވޭ ވަރު މާ މައްޗޭ. މާ މައްޗޭ މިހާރު ޔޫރިން އެކުލެވޭ ވަރު. މިތަނުން ވުޟޫ ކުރެވޭ. ކޮބާ ފިޤުހު؟ ޔޫރިން އެކުލެވޭ ވަރު ވަރަށް މައްޗޭ ޓެސްޓު ހަދާފަ މި ބުނަނީ. އެކަމަކު، ދެ ގުއްލަ ހަމަވާ ފެން. ގުއްލައަކީ ގާތްގަނޑަކަށް 160.5 ލީޓަރު. ދެ ގުއްލަ. 65.5 ލީޓަރު ދެ ގުއްލަ. އެއަށްވުރެ މާގިނަވާ ރަސްފަންނު ނުބޯނެ ފެން. އެހެން ނޫންތޯ؟ އެހެން ދެ ގުއްލަ ހަމަވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ މި ހިމެނޭ ޝަރުތުތަކެއް. ދެ ގުއްލަ ހަމަވެއްޖިއްޔާ ފެން މި ނަޖިސް ވަނީ އޭގެ ކުލަޔަށް، ރަހަޔަށް، ވަހަށް ބަދަލެއް އައިސްފިއްޔާ. އަޅުގަނޑުމެންނަށް މިނިސްޓްރީ އޮފް ހެލްތު ބުނީ މިހާރު މިތަނުގަ މި ޔޫރިން ލިބިދޭ ވަރު ވަރަށް މަތިވީމަ މޫދަށް އެރުން މަނާކޮށްފިއޭ. އެހެން އަޅުގަނޑު މި ސުވާލު ދޭ. ތިމަންނަ އެތަނުން ވުޟޫކޮށްގެން ނަމާދެއް ކޮށްފައި އޮތީ ނަމާދު ޞައްޙަވާނެ؟ ކޮބާ ސުވާލުގެ ޖަވާބު؟ ޞައްޙަވާނެ. ކީއްވެގެން؟ ދެ ގުއްލަ ވެސް އެކުލެވޭ ޝަރުތުތައް އެބަ ދޯ؟ އިސްލާމް ޝަރީޢަތު ކަނޑައަޅާފަ ޝަރުތުތައް އެބަ ހުރި. ކޮބާ ޝަރުތުތަކަކީ؟ ވަސް ބަދަލުވާން ޖެހޭ އޭނާއަކަށް ނުދުވާ ވަހެއް ވެސް. ކުލަ ވެސް އޭނާއަކަށް ނެތް، ކުލަ ވެސް ބަދަލުވާ. ރަހައެއް ވެސް އޭނާއަކަށް ބަދަލު، ނަޖިހުގެ ރަހައެއް ނެތް. އޭނާގެ ނަމާދު ޞައްޙަވާނެ. ޓެސްޓުން ދެއްކައިގެން އޮތުމުގެ ވާހަކަ އޮތްތޯ އިސްލާމް ޝަރީޢަތުގަ؟ އެހެން ނޫނަމަ އަޅުގަނޑު ޝަރީޢަތުގަ އޮންނަން ޖެހޭނެ އެ ވާހަކަ އައިސް މިނިސްޓްރީ އޮފް ހެލްތުގެ ޓެސްޓަކަށް ދައްކުން އެ ތަނުގައި ޔޫރިން އެކުލެވޭ ވަރު މަތިކަމަށް. އެހެންވީމާ ފިޤުހު އުނގެނެން ޖެހޭ. އެހެން ނޫން. މިކަމުގަ ފިޤުހުވެރިވާން ޖެހޭ. އެހެންވީމާ އަޅުގަނޑުމެން މި ބީޗުން ކުރި ވުޟޫ ކިހިނެއް ވާނީ މިހާރު؟ ޞައްޙަވާނެ. ވަރަށް ޞައްޙަވާނެ. ވަރަށް ސާފު. އެހެން ނޫންތޯ؟ މިހާރު ސާފުވެއްޖެ އަޅުގަނޑުމެންނަށް އޭނާ ރަސްފަންނު ބީޗުން ކުރި ވުޟޫ މިނިސްޓްރީ އޮފް ހެލްތުގެ އެ އިޢުލާނާ ގުޅިގެން ބާޠިލު ނުވާނެކަން، އޭނާ ކޮށް ނަމާދު ޞައްޙަވާނެކަން، އޭނާ ބެލީ ކޯއްޗަކަށް؟ ވަހަށް، ރަހަޔަށް، ކުލަޔަށް. އެހެންވީމާ ދެ ގުއްލަ ހަމަވީމާ އޭނާ އެ މިންވަރު ހަމަވީ. މި ފެން ވެސް އެބަ ވޭ މުޠުލަޤު ފެން. މުޠުލަޤޭ ބުނީމާ އޭގެ މާނަ ކޮބާ؟ އަޅުގަނޑު މިސާލަކަށް މީހަކު ވަރިވާ މުޠުލަޤު ވަރިޔަކުން ނޭނަ. ތިޔަވަރަށް ގިނަ މީހުން އުޅޭ. ސާފު ސީދާ ވަރިޔަކުން. ތިހިރީ މިސާލަކަށް މީހަކު ނޫނީ އޭނާ ތިހިރީ ވަރިކޮށްފައޭ ބުނީމާ މުޠުލަޤު ވަރިއެއް އެއީ. އެހެން ނޫންތޯ؟ މުޠުލަޤު ވަރިޔަކުން އޭނާ ވަރިކުރީ. ސާފު ވަރިޔަކުން. ވަރީކަމަށް ޝައްކެއް ނެތް. އެހެން ނޫންތޯ؟ ވަރިކޮށްފިކަމާ މެދު އެއްވެސް މީހަކަށް މިހާރު ޝައްކު ނެތް. އެހެން ނޫންތޯ؟ އެހެން މުޠުލަޤު ވަރިޔަކުން އޭނާ ވަރިކޮށް. މުޠުލަޤު ފެނޭ ބުނީމާ އޭގެ މާނައަކީ ސީދާ ފެން. އިތުރު މާނައެއް ނޯންނާނެ ފެނޭ ބުނީމަ. އެކަމަކު އަޅުގަނޑުމެން ކައިރީގަ މިބުނީ މީހަކު މާފެނޭ. މާފެނޭ ބުނީމާ މިހާރު އޮތީ ކިތައް މާނަ؟ ރަނގަޅުތަ މިހާރު؟ މުޠުލަޤުތަ އޭތި؟ މުޠުލަޤެއް ނޫން މިހާރު. މިހާރު ފެނޭ. މުޠުލަޤެއް ނޫން. މުޠުލަޤު ފެން އޭގެ މާނަ އޭގެ ޒާތުގަ ޠާހިރު. އެ ފެނުން އެހެން ތަކެތި ޠާހިރު ކޮށްދޭ. މިސާލަކަށް ބުނާ ކަމުގަ ވެއްޖެ ވާރޭ ފެން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وأنزلنا من السماء ماء طهورا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ސާފު ސީދާ ޠާހިރު ފެން ބާވާ ވެއްސެވި. އެ ފެނުން ވުޟޫ ޞައްޙަވާނެ. އެ ފެނުން ވުޟޫ ޞައްޙަވާނެ. އިނގޭތޯ؟ މިސާލަކަށް ވާރޭ ފެން މިވަނީ އެ ފެން މިހުރީ ހަމަ ސީދާ ކަޅު ކުލައިގަ. މީހަކު ބުނާނީ ތިޔަމަ ކިޔެވީމަ وأنزلنا من السماء ماء طهورا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ވެއްސެވި ސާފު ފެން. އެ ފެނަކީ އެއީ ވަރަށް ކަޅު ކުލައެއްގަ ހުރި ފެން. މިހާރު އޭގެ ފެނުގެ ބާ ކެޑިއްޖެ މިހާރު އޭ. އެ ކިޔާ އަޅުގަނޑު ސާފު ފެން މިހާރު. އެހެން ނުކިޔާނެ ދޯ؟ އެ މިހާ ކުލަ ބަދަލުވެއްޖެ. ކުލަ ބަދަލުވެއްޖެ. އަދި އުޑުން ވެހުނު ކަމުގަ ވީނަމަވެސް އޮތީ މިހާރު އެ ކުލަ ބަދަލުވެއްޖެ. ހަރު ފެން. މޫދު. މޫދުގެ ފެން. ވުޟޫ ޞައްޙަވާނެ. އެހެން ނޫންތޯ؟ ކޯރު ފެން. ދިމި ދިމި ހުރި ކޯރަކުން މީހަކު ވުޟޫ ކުރި ތަނުން ޞައްޙަވާނެ. މޫދުން ވުޟޫ ކުރެވޭނެ. މޫދުން ވުޟޫ ކުރެވޭނެ. ދެން މިސާލަކަށް މީހަކު މިހުރީ ވުޟޫ ކުރަން ފެންގަނޑު ތެރެއަށް އެރޭ. އިނގޭތޯ؟ މީހަކު އޭނާ ހުރީ ޖުނުބުވެރިވެފަ ފެންވަރަން ޖެހިފަ. އޭނާ ގޮސް މި އެރުނީ މޫދަށް. މޫދަށް އެރީ ކުރަން އޭނާ ކައިރި އޭނާ ފެން ނަގާނެ ވުޟޫ ކުރަން. ރަނގަޅުތޯ؟ ރަނގަޅު. އޭނާ ކިތަންމެ ވަރަކަށް މޫދަށް އެރުނަސް މޫދުގެ ފެން ތަޣައްޔަރު ވާނެ. ބައި ބަންދުކޮށްފަ، ހައްޔަރުކޮށްފަ ފެންގަނޑެއްގެ ތެރެއަށް ނޫން ކަމުގަ ވެއްޖިއްޔާ، ހާމަޔަށް ފެތުރިފައި ފެންގަނޑެއް ކަމުގަ ވެއްޖިއްޔާ، ފެންގަނޑު ތެރެއަކަށް ނަޖިހެއް ނުކުރެވޭނެ އާދައިގެ ގޮތަށް. އެހެން ނޫން. ނުކުރެވޭ. އެހެންވީމަ މޫދާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވަނީ، ކަނޑުގެ ލޮނުން ވުޟޫ ކުރެވިދާނެތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރާ ޙަދީޘް ކުރޭ، هو الطهور ماؤه. އެ ފެނަކީ އެއީ ޠާހިރު ކޮށްދޭ ފެނެކޭ. ޠާހިރު ކޮށްދޭ ފެނެކޭ. އޭގެ މާނައަކީ އެހެން ތަކެތި ޠާހިރު ކޮށްދޭ الحل ميتته، އެ ކަނޑުގެ މަރުވެފައިވާ ތަކެތި ކެއުން ޙަލާލޭ. އޭގެ މާނައަކީ، އަޅުގަނޑުމެން ކަނޑުގަ އުޅޭ އެއްޗެއް. މީ ވަރަށް ފިޤުހީ އަނެއް ޙަދީޘެއް. މި ޙަދީޘުން ފިޤުހުގެ އެތައް ބާބެއް ގުޅިވެގެންދޭ. الحل ميتته ގެ ތެރެއަށް ވަދެގެންދަނީ ވެލާ ކަހަނބު ޞައްޙަތޯ؟ ވެލާ ކަހަނބު ނުކަތިލާ ކެވޭނެތޯ؟ މީ އަދި ހަމަ އެގޮތަށް މީ ކޯއްޗެއް މިހުންނަނީ؟ ކިނބޫ. ކިނބޫ ފަދަ ތަކެތި ކެއުން ހުއްދަތޯ؟ އެހެންނޫންތޯ؟ ބޯވަ ފަދަ ތަކެތި ހުއްދަތޯ؟ މި ހުރިހާ އެއްޗެއް ވަދެގެންދަނީ ކޯއްޗެއްގެ ތެރެއަށް؟ މި ޙަދީޘްގެ ތެރެއަށް، الحل ميتته. މިސާލަކަށް، މީހަކު ބުނަނީ މީ ކޯއްޗެއް ދެންމެ މިކީ ކިނބުލެއް. ކިނބޫ ޞައްޙަވާނެ ހެއްޔޭ؟ ކިނބޫ ކެވިދާނެ ހެއްޔޭ؟ ކިނބުލަކީ އެއީ ކޯއްޗެއްތޯ؟ މޫދުގަ އުޅޭ އެއްޗެއް. ފެނުގަ އަބަދު އުޅޭ އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާ ކިނބޫ ދެން ކަތިލަން ޖެހޭނެ. ކިނބޫ ދެން އަޅުގަނޑުމެން ނުބުނަނީ އެއްޗަކީ އެއީ ވަކި ދަށުލައިގެން ކާ އެއްޗެއް. މިސާލަކަށް ވެލައެއްގެ މަސް. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ގާނޫނީ ގޮތުން ދައްކާ ވާހަކަ، ޝަރުޢީ ގޮތުން. ވެލާ ކަތި މީ ކެއުމާ ބެހޭ ގޮތުން ބުނަނީ، މީހުން ބުނަނީ ހާއްސަކޮށް ބަނގުލަދޭޝްއިން މި އަންނަ މީހުން ބުނާ ވެލައަކީ އެއީ ވަކި ދަށުލައިގެން ކާ އެއްޗެކޭ. ވަކި ދަށުލައިގެން ކާ އެއްޗެއް ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަރާމް ކުރައްވާފަ. ރަނގަޅު ވާހަކައެއްތަ ދެން މީ؟ ޙަދީޘް ރަނގަޅޭ. އެއްގަމުގަ އުޅޭ ތަކެތީގެ ތެރެއިން ވަކި ދަށުލައިގެން އުޅޭ އެއްޗެއް. އެ ތަކެތި ޙަރާމް. ވެލާ ވަކި ދަށުލައިގެން ކަނީ އެއަކީ މޫދުގަ އުޅޭ އެއްޗެއް. މޫދުގަ އުޅޭ އެއްޗިއްސަށް އެ ޙުކުމެއް ނުހިނގާ. ވަކި ދަށުލުމަށް. އެހެންނޫން. ދެން އަޅުގަނޑުމެން މި ބަލަނީ ވެލާ އުޅެނީ މޫދުގަތޯ އެއްގަމުގަތޯ؟ މުސިންބީއަކީ އެއީ އެއްގަމުގަ އުޅޭ އެއްޗެއް. މުސިންބީ ޙަލާލުވާނެތަ؟ މުސިންބީއެއް ޙަލާލެއް ނުވާނެ. ރަނގަޅު. މުސިންބީއަކީ ވަކި ދަށުލައިގެން އެއްގަމުގަ އުޅޭ އެއްޗެއް. ވެލައަކީ ކަނޑުގަ އުޅޭ އެއްޗެއް. އެހެންނޫންތޯ؟ ވެލާ ކަތިލަން ޖެހޭނެތަ އެހެންވީމަ؟ ކަތިލާކަށްވެސް ނުޖެހޭނެ. ވެލާ ނުޖެހޭނެ ކަތިލާކަށްވެސް. މީ ފިޤުހީ މައްސަލަ މި ޙަދީޘްގެ ތެރެއަށް ވަދެގެންދާ ކަމަކީ، الحل ميتته. އެތަނުގަ މަރުވެފައިވާ ތަކެތި. އޭގެ މާނައަކީ ވެލައެއް ގެނެސް އޭތި މަރުވީ. ނޫނީ އެހެން ގޮތަކުން ވެސް އޭތި ފަޅާލީ. އެހެން ވެއްޖިއްޔާ އޭތީގެ މަސް މި ޙަލާލުވަނީ މި ޙަދީޘްގެ ތެރެއަށް ވަދެގެންދަނީ. އެއްގޮތަކަށް ވެސް ގާނޫނީ ގޮތުން އަޅުގަނޑު ވެލަޔާ ބެހޭ ގޮތުން ވާހަކައެއް ނުދައްކަން. އިނގޭތޯ؟ މި ޝަރުޢީ ގޮތުން ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. الحل ميتته. އަޅުގަނޑުމެން ކަނޑުން މަހެއް ބޭނި. ބޭނިތާ އެއްކަލަ މަސް މަރުވެއްޖެ. އެ މަސް ކަތިލަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. ބޯވައެއް ނެގި އޭތި އަދި އެއްގަމުގަ ދިރޭ. ކިތަންމެ އިރަކުވެސް ބޯވަ އުޅޭނެ. ދޯ؟ ކަތިލަން ޖެހޭނެތަ ބޯވަ؟ ނުޖެހޭނެ ކަތިލާ. ކީއްވެގެން؟ ކަނޑުގަ އުޅޭ އެއްޗެހީގެ މަސް ޙަލާލުވީމަ. ޙަލާލުވީމަ. ބޭރުކޮށްފަ ހުންނަ ފެން. މީ ވަރަށް މުހިންމު ސުވާލެއް. ވުޟޫ ކުރުން ފަދަ ޠާހިރުވުމުގެ ޢަމަލަކަށް ބޭނުންކޮށްފަ ހުންނަ ފެން. އެ ފެނަކީ އެއީ މީތަކުޅު ވަރަށް ވިސްނާ. އެހެން ތަކެތި ޠާހިރު ކޮށްދޭ. އިނގޭތޯ؟ އެހެން ތަކެތި ޠާހިރު ކޮށްދޭ. އަދި ނަޖިސް ފިލުވާދޭ ފެނަކީ. ބޭރުކޮށްފަ ހުންނަ ފެން. އަޅުގަނޑު ވުޟޫ ކުރީ. އަޅުގަނޑު ވުޟޫ ކުރީ. ވުޟޫ ކުރިއިރު އަޅުގަނޑު އަތުން ފޭބި ފެން، މޫނުން ފޭބި ފެން، ފައިން ފޭބި ފެން، މި ހުރި އެއްޗަކަށް އަޅާ. އަނގައިން ފޭބި، މި ފޮނުވާލި ފެން އަޅުގަނޑު ބޭރުކޮށްލީ ބިންމައްޗަށް މައްސަލައެއް. އެ ފެނަކީ އެއީ މިހާރު ބޭނުންކޮށްފަ ހުންނަ ފެން. މުސްތަޢުމަލު ފެން. އެހެން. އަޅުގަނޑު މިދިޔައީ ޙައްޖަށް. ޙައްޖަކަށް ގޮސް އުޅެން އަޅުގަނޑުމެން ފެނެއް ނުވެ ފެން. ނަމާދު ކުރަން ޖެހޭ ނޫންތޯ؟ އެ ހުރިހާ މިދިޔަ މީހުންނަށް ފެނެއް ނުވެ. އެންމެ ފެންފުޅިއެއް އޮތީ މީނާ ބުނާ ތިމަން މި ފެންފުޅިން ވުޟޫ ކުރާނަމޭ. ހާ ފެނުން. އަނެއް ކަމަށް ބުނަނީ ތި ފެނުން ތިމަންނަ ވެސް ވުޟޫ ކުރާނަމޭ. މިހާރު އޮތީ ޟަރޫރީ ޙާލަތެއް ކޮންމެހެން އެފެން ބޭނުން ކުރަން ޖެހޭ. އެހެން ނޫންތޯ؟ ޙާލަތެއް މިސާލަކަށް ޟަރޫރީ ނޫން ޙާލަތެއް އައިސް. އެހެންވީމާ، އަޅުގަނޑު ސުވާލަކީ، ބޭނުންކޮށްފަ މީހަކު ވުޟޫ ކުރަން ބޭނުންކޮށްފަ ހުންނަ ފެން. އެ ފެނުން ވުޟޫ ކުރެވިދާނެ އަނެއްކާ މީހަކަށް. މީ ފިޤުހުގައި އެނގެން ޖެހޭ އެއްޗެއް. ޢުޛުރުގެ ބާބު. ޖަވާބަކީ؟ ކީކޭތޯ؟ ކުރެވިދާނެ. ކުރެވިދާނެ. ވަރަށް ރަނގަޅު. އެ ފެނުން އޭނާއަށް ވުޟޫ ކުރެވޭނެ. ވުޟޫ ކުރެވޭނެ. ޝޭޚް އިބްނު ބާޒް ވެސް ވިދާޅުވަނީ، އެ ފެނުން އޭނާއަށް ވުޟޫ ކުރެވިދާނެ ކަމަށް ޝައްކުވާ މީހާ. ވުޟޫ ޞައްޙަ ނުވާނެ ކަމަށް ޝައްކުވާ މީހާ ފެން ހުރެއްޖެއޭނަ އެހެން ފެނަކުން ވުޟޫ ކުރަން. ނަމަވެސް މީހަކު ވުޟޫކޮށްފަ ހުރި ފެނުން އަނެކަކަށް ވުޟޫ ކުރެވޭނެ. އަދި އެ ފެނަކީ އެއީ އޭގެ ރަހަޔާ ކުލަޔާ ވަސް ބަދަލުވެފަ ހުރި ފެނެއްކަމުގަ ވެގެން ނުވެސް ވާނެ. އެހެންވީމަ އެ ތިން ޝަރުޠުގެ ބަދަލުވެފަ ނެތިއްޔާ އޭނާގެ ބޭނުން ކުރެވޭނެ ތެލިތަށި ދޮންނަން ވެސް. އެހެން ނޫންތޯ؟ އެ ފެން ބޭނުން ކުރެވޭނެ އެހެން މީހަކު ވުޟޫ ކުރަން ވެސް. ނަމަވެސް، އޭނާ ފެން އަނެއް ފާޚާނާއިން ބޭލިއިރު، އެ ފެން މިހާރު މިހުރީ ހަމަ ސީދާ ސިމެންތި ކުލައިގަ. ދެން ދެނެއް އެ ފެން ބޭނުން ނުކުރެވޭ. މިހާރު އޮތީ ފެނުގެ ބައި ކެނޑިފަ. މިހާރު މުސްތަޢުމަލު ފެނުގެ ތެރެއަށް އެ ފެން އޮތީ ބޭނުން ނުކުރެވޭ ފެނުގެ ތެރެއަށް ވަދެ. ޠާހިރު އެއްޗެއް ތިކިވެފައިވާ ފެން. މިސާލަކަށް ގޯނި ފެން. އެ ފެނަށް ދެން އަޅުގަނޑު ކިޔާނެތޯ ފެން؟ ޠާހިރު އެއްޗެއް މިހާރު ހުރީ އެކުވެފަ. އެހެން ނޫންތޯ؟ ޠާހިރު އެއްޗެއްތޯ ސައިބޯނި ފެން؟ ޠާހިރު އެއްޗެއް. މިސާލަކަށް މާފެން، ހުވަނދު ފެން. އެހެން ނޫންތޯ؟ މާފެން ޠާހިރު، ވަރަށް ސާފު ހުންނާނެ މާފެން. އަދި ހަމަ އެގޮތަށް ގަހުގެ ފަތް އެޅިފަ ހުންނަ ފެން، މިސާލަކަށް ކުންނާރު ފަތު ފެން. އެހެން ނޫންތޯ؟ ފެން އެޅިފަ ހުރި ފެން. އިނގޭތޯ؟ ކުދިން އަޅުގަނޑާ އަޅުގަނޑު ދާނެ ގޮތަކީ ބޮޑެތި ކުދިންނާ ކުޑަކުދިންނާ އެއްކޮށް. އެއްޗެއް އެކުވެފައިވާ އެއްޗެއްގެ މިންވަރު މަދު ނަމަ، އެހެން ތަކެއް ޠާހިރުކޮށްދޭ، އަދި ނަޖިސް ވެސް ފިލުވާދޭ. މިސާލަކަށް، ސައިބޯނި ފެނުގެ ނަމެއް ނުވެ ކިޔާ މީހުން. ސައިބޯނި ކޮޅެއް އެޅިފަ ހުރި ފެން. ޠާހިރު އެއްޗެއް އެކުވެފަ ހުރި. ނަމަވެސް މީހުންނެއް ނުކިޔާ އެއަކަށް ސައިބޯނި ފެނެކޭ. ފެނުގެ ނަން އެބައޮތް. ރަނގަޅުވާނެތޯ މިހާރު؟ ސައިބޯނި ފެން ނުކިޔަން ކަމުގަ ވެއްޖިއްޔާ. ރަނގަޅުވާނެ ހުދު ހުވަނދު ފެން ނުކިޔާ ކަމުގަ ވެއްޖިއްޔާ. ހުވަނދު ވާން ކޮޅެއް އެޅުނަކަސް ކުޑަކުޑަ ފެންތައްޓަކަށް މިސާލަކަށް ފެން ޖަގެއް. އެ ޖަގަށް އެޅުނީ ކުޑަކުޑަ ސައިބޯނި ކޮޅެއް. ފޮނެއް ވެސް ނޫން، ސައިބޯނި ފެނަށް ވެސް ކިޔާ. އޭތި ވުޟޫ ޞައްޙަވާނެ. ދެ ގުއްލަ ހަމަވާކަށް އަދި ނުޖެހޭ. ދެ ގުއްލަގެ ވާހަކައެއް ނާންނާނެ. ޠާހިރު އެއްޗެއް އެކުވެފައިވާ ފެނުގަ ނާންނާނެ ދެ ގުއްލަގެ ވާހަކަ. އޭތީގަ ބަލާނީ ކޯއްޗަކަށް؟ ނަންބަދަލުވެފަ އޮތްތޯ. ދެ ގުއްލަގެ ވާހަކަ އަންނާނީ ނަޖިސް ފެނުގެ ވާހަކައެއް. މިސާލަކަށް، ސައި، ޖޫސް، ތެޔޮ، ލުނބޯ ހިތިފަދަ ބޭނުންކޮށްފަ ހުންނަ ފެން، އޭތި ޠާހިރުވޭތަ؟ ޠާހިރެއް ނުވޭ. މީހަކު ބޭނުންވީ ޕެޓްރޯލުން ވުޟޫ ކުރަން. ސާފު ތެލުން ވުޟޫ ކުރަން. މީހަކު ސާފު ތެލެއް މީ. ސާފު ތެލުން ވުޟޫ ކުރެވޭ؟ ކުރެވޭ. ކީއްވެގެން؟ އެއީ ސާފު ތެޔޮ ފެންތަ އެއީ؟ ފެނެއް ނޫން. ދޯ؟ ފެނަކީ އެއީ ޠާހިރުކޮށްދޭ އެއްޗެއް. ތެލަކީ އެއީ ޠާހިރުކޮށްދޭ އެއްޗެއްތަ؟ ތެލުގެ ވާހަކައެއް ނުދައްކަން އަޅުގަނޑު. ދޯ؟ އެއްވެސް ބާވަތެއްގެ ތެލެއްގެ ވާހަކަ ނުދައްކަން. މިސާލަކަށް ލުނބޯ ހިތް އަޅާފަ، ލުނބޯ ހިތް ސާފުކޮށް. ލުނބޯ ހިތް އެޅިފަ. އެ މިކަން އަޅުގަނޑު ލުނބޯ ފެން. ލުނބޯ ހުތް ފެން. އެހެންނޫންތޯ؟ ނޫނީ ލުނބޯ ހުތް. ލުނބޯ ހުތް ސާފު ލުނބޯ ހުތް، ލުނބޯ ހުތް. އެއީ ކުރެވޭނެތޯ؟ ކުރެވޭނެ. އެ ފެންތޯ؟ ފެނެއް ނޫން. ލުނބޯ ހުތް އެއީ. އެހެންނޫންތޯ؟ ޖޫސް ގިރާފަ ހުރި ޖޫސް ޖަގެއް. ވުޟޫ ކުރެވޭނެތޯ؟ ކުރެވޭނެ. ވަރަށް މުހިންމު. އިނގޭތޯ؟ ދެން އޮތީ ނަޖިސް ފެން. މި ނަޖިހެއް އެކުވެފަ ހުންނަ ފެން، އޭގެ ސަބަބުން ވަސް ރަހަ ނުވަތަ ކުލަ ބަދަލުވެފަ ހުރި. މި ނަޖިސް ފެން ބޭނުންކޮށްގެން ޢުޛުރެއް ޞައްޙައެއް ނުވާނެ. މިސާލަކަށް، ވަޅަކަށް ވެއްޓުނީ މީދަލެއް. މީދަލަކީ ނަޖިސް އެއްޗެއް. އެހެންނޫން؟ ނަޖިސް އެއްޗެއް. އެ މީދާ ވެއްޓުނީމަ އަޅުގަނޑުމެން ދެން ޖެހޭނީ ކިހިނެއްތޯ ހަދަން؟ ވަޅުގެ ފެންގަނޑުތޯ އެއްކޮށް ބަދަލު ކުރަން؟ މީދާ ނަގަން. މީދާ ނަގަން ޖެހޭ. އެ ފެން ކިހިނެއް ވާނީ؟ ދެ ގުއްލަ، މި ފަހަރު ބަލާ ދެ ގުއްލަތޯ. ކީއްވެގެން؟ ނަޖިސް އެކުވީ. ޠާހިރު އެއްޗެއް ވީމަ ދެ ގުއްލަތޯ ބެލީތަ؟ ނުބަލާ. އެހެންނޫން؟ ނަޖިސް އެއްޗެއް އެކުވެއްޖިއްޔާ ބަލަނީ ދެ ގުއްލަތޯ. އެހެންވީމަ މީދަލެއް ވެއްޓުނީމަ އަޅުގަނޑު ބަލާނީ އޭގެ 165 ލީޓަރު ނޫނީ 160.5 ލީޓަރު ފެން ހުރިތޯ. ހުންނާނެ ވަޅެއްގެ ފެން ވެއްޖިއްޔާ 160 ވަރަކަށް ލީޓަރުގެ ފެން. އެހެން ކަމުގަ ވެއްޖިއްޔާ އެ ފެނުން އޭނާ އެތެރެ ވީމަ އެ ޠާހިރުވީ އެއްކަލަ ފެންގަނޑު. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ބެލީ ކޯއްޗަކަށް؟ އެއްކަލަ ވެއްޓުނު އެތީގަ ކުޑަބޮޑުމިން. އެހެންނޫންތޯ؟ އެ ބޮޑު އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާ، ބޮޑު ނަޖިހެއް އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާ، އޭތި މި ޠާހިރުކަން ގެއްލޭނެ، ކުޑަ އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާ، ޠާހިރުކަމެއް ނުގެއްލޭނެ، ފެނުގެ ބޮޑުމިނަށް ކުޑަމިނަށް ބަލާ. ދެން އަޅުގަނޑުމެން މި ކުޅު، ކުޅަކީ މީ ނަޖިހެއްތޯ ބަލާ. އިންސާނު، މުސްލިމުންނަކަސް ކާފަރަކަސް، އެމީހުންގެ ކުޅަކީ އެއީ ކޯއްޗެއް؟ ޠާހިރު އެއްޗެއްތަ؟ ނަޖިސް އެއްޗެއްތަ؟ ޠާހިރު އެއްޗެއް. އިންސާނުންގެ ކުޅަކީ އެއީ ޠާހިރު އެއްޗެއް. ކާފަރުންގެ ކުޅަކީ ވެސް ޠާހިރު އެއްޗެއް. ކާފަރުންގެ ކުޅަކީ ވެސް ޠާހިރު އެއްޗެއް. ނަޢަމް ސޫފީގެ ތެރެއިން މަސްކެއުން ޙަލާލު. ގެރި، ބަކަރި، ޖަމަލު ފަދަ ތަކެތީގެ ޖަނަވާރު ކުޅަކީ ކޮބާ؟ ޠާހިރު އެއްޗެއް. ޠާހިރު އެއްޗެއް. މަސް ކެއުން ޙަރާމް ބުޅާފާ ތަކެތީގެ ކުޅަކީ ވެސް އެއީ ޠާހިރު އެއްޗެއް. ދަލީލު ކުދިން ބުނެފާނެ ބުޅާ އަޅުގަނޑު ފެންބޯން ގެންގުޅޭ ތައްޓަށް ބުޅާ އެރީ ދޫބާނާ ފެން ބޮއެފަ މި ފެން ތިމަންނަ ބޯލެވިދާނެ. ކޮބާ؟ ބޯލެވިދާނެ. ބޯލެވިދާނެ. އިނގޭތޯ؟ އެ ކީއްވެގެން؟ طوافون عليكم والطوافات. ތިޔަބައިމީހުންގެ ތެރެއަށް ވަދެ ނިކުމެ އުޅޭ އެއްޗެކޭ ޠާހިރު އެއްޗެއް ނޭ. އިނގޭތޯ؟ އެއަކީ ކުޅަކީ އެއީ ނަޖިހެއް ނޫން. އަޅުގަނޑު ފަކުރުގަތުމަކީ މުޅި އެހެން ކަމެއް. އިނގޭތޯ؟ ފަކުރުގަތުމަކީ އެއީ އަދި ޝަރުޢިއްޔަތާ ގުޅުން ކަމެއް ނޫން. މީހަކު ފަކުރުގަންނާނެ ބޯތަލަވި ހެއްދެކަށް އެހެން ނޫން. އެ މުޅިން ދެން އެހެން ކަމެއް. މަސް ކެއުން ޙަރާމް ތަކެތީގެ ތެރޭގައި ތަކެތީގެ ވެސް ކުޅަކީ އެއީ ޠާހިރު އެއްޗެއް. ކުއްތާޔާ އޫރުގެ ކުޅަކީ އެއީ ނަޖިސް. އެހެން ނޫންތޯ؟ އެފަދަ ތަކެތީގެ ކުޅު ޖެހިއްޖިއްޔާ ދިހޭނެ، މީހާ އެނގޭނެ އެ ނަޖިސް ފިލުވާ ވަރަށް ރަނގަޅަށް. ނަޖިހުގެ ވައްތަރުތައް. އިންސާނާ ކުޑަ ގިފިލި ކުރާ ތަކެތި، އެއީ ކުޑަ ގިފިލި ކަމުގަ ވިޔަކަސް، ބޮޑު ގިފިލި ކަމުގަ ވިޔަކަސް، މަސް ކެއުން ޙަރާމް ޖަނަވާރު ގިފިލި ކުރާ ތަކެތި، ޙަރާމް ޖަނަވާރުންގެ ކުޑަ ގިފިލި ކުރާ ތަކެތި، އޭގެ ތެރޭ ކޮބާ މިސާލަކަށް؟ އޫރު، ކުއްތާ، އެހެން ނޫންތޯ؟ މަސް ކެއުން ޙަލާލު ތަކެތި އޮހޮރިގެން އަންނަ ލޭ. އޮހޮރިގެން އަންނަ މަސަލަން ކަތިލާ އިރަށް އަންނާނެ ލޭގަނޑު ލެވިގެން އަންނާނެ. އެ ލެޔަކީ އެއީ ނަޖިހެއް. އެހެން ނޫންތޯ؟ ނަމަވެސް އަޅުގަނޑުމެން މި ބަކަރިއެއް ކަތިލާފަ ގެންދިޔަ އޭތީގަ ހުރި ލޭކަން ފެންނަ. އަޅުގަނޑު ވަރަށް ގިނަ މީހުން ބުނާނެ ކުކުޅުގެ މަސް ކައްކާ އެ ލޭ ގެނޭ މި ޙަލާލެއް ނުވާނެ، ޙަލާލު ވާނެތަ އޭ؟ އަޅުގަނޑު ބުނާ ވަރަށް ގިނަ މީހުން މީގެ ހުއްޓޭ ލޭކަން. މަސްގަނޑެއް ބޯޓަ ކުކުޅުގެ ލޭކަން. އެ ހުއްދަވާނެތަ؟ ހުއްދަވާނެ. އެ މިންވަރު ހުއްދަވާނެ. އެ ކީއްވެ އޮހޮރިގެން އަންނަ ލެއެއް ނޫން. އެ މަސްގަނޑުގަ ހުންނަ ލޭ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވި ކައްކާފަ ހުންނަ އެއްޗެއް ކަމުގެ ގަރުދިޔަގަނޑު ތެރޭގަ ލޭ އެއްކަ ފެނި ފެނި ހުންނަ. އިނގޭތޯ؟ ފެނި ފެނި ހުންނަ. އަދި މި ޒަމާނުގަ ބައެއް މީހުން މި ހަދާ ސުޝިމީ. ސުޝިމީއަކީ ރޯމަހުން ހަދާ ކާ އެއްޗެއް އެހެން ނޫންތޯ؟ އެ އެއްޗެހިވެސް ކެއުމެއް މިމަ ހުއްދަ. ކީއްވެގެން ޑޮކްޓަރަކު އޭގެ ހިސާބުން ގެއްލުމެއް ލިބޭނެ ނުބުނާ ހިނދަކު އަޅުގަނޑުމެންނަށް ހުއްދަ. އެހެން ނޫންތޯ؟ ހުއްދަ އެ. ކުޅު އަނގައިން ބޭރުވުމަށް ފަހު ފަސޭހަކަމުން ކީކޭތޯ؟ ކުޅު އަނގައިން ބޭރުވުމަށް ފަހު. އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ މިސާލަކަށް ތިބޭފުޅާގެ ގައިގަ އަތުގަ މިތަނުގަ އިނީ ކުޅުކޮޅެއް ޖެހިފަ. އެ ވާހަކަ މި ދައްކަނީ. އެ ޖެހޭނެތޯ އަޅުގަނޑު ޠާހިރު ކުރަން ޖެހޭނެތޯ؟ އެ ވާހަކަ. އަޅުގަނޑު ގައިގަ ޖެހުނީ ކާފަރު ނަޖިސް ކިޔާ ކުޅުން މޫނަށް ކުރާ އަޅުގަނޑު ދެން މިސްކިތަށް. އަޅުގަނޑު ނަމާދު ހަވާނަތަ؟ އެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އެ ވާހަކަ މި ދައްކަނީ. އެ ނަމާދު ޞައްޙަވާނެ. އެހެންވީމަ އެނގެނީ ކޯއްޗެކޭ؟ ނަޖިހެއް. އެކަމަކު، އަޅުގަނޑު ގައިގަ ޖެހުނީ މި އަޅުގަނޑު ބަކަރިއެއް ކަތިލިތަނުން ލޭތައް އައިސް ބައެއް ޖެހުނީ. އެއްކަލަ ލޭތަކާ އެއްކޮށް ވެސް ނަމާދު ކުރީ. އަޅުގަނޑު ނަމާދު ޞައްޙަވާނެ؟ ނުވާނެ. އެހެން ނޫންތޯ؟ ޞައްޙައެއް ނުވާނެ. އަޅުގަނޑު ގައިގަ ޖެހިފަ އޮތީ މި ނަޖިސް ގަނޑެއް ހަމަ ސީދާ. އިނގޭތޯ؟ ނަޖިސް ގަނޑެއް ޖެހިފައި. ގައިގަ ޖެހިފައި. އޭތި ޞައްޙަވާނެތަ؟ މިހާރު ޞައްޙައެއް ނުވާނެ. އެއްކަލަ ކުޅު. އޭގެ ޖެހިފަ ދައްކާ ވާހަކަ. އޭގެ ޖެހިފަ. އެހެންވީމަ އެ އެނގެނީ ކޯއްޗެއް؟ އެ އެނގެނީ ކޮން ކަމެއްކަން؟ އެ އެނގެނީ ނަޖިހެއްކަން އަޅުގަނޑުމެން ވެސް ގަބޫލު ނުކުރާ. އެ ކުރާ ސުވާލެއް ނޫންތޯ؟ އަޅުގަނޑުމެން އެއްބަސްވެއްޖެ މިހާރު ކުޅަކީ ބޭރުވުމަށް ފަހު ނަޖިހެއް. އަޅުގަނޑުމެން އަނގައިގެ ތެރޭ ހުންނަ ކުޅުގެ ވާހަކަ ނުދައްކާނެ. ދޯ؟ ތީގުގަ ދައްކާ އަޅުގަނޑުމެން ގައިތެރޭ ހުންނަ ނަޖިހުގެ ވާހަކަ. މީހަކު ފާހާނާއަށް ދާ ވެގެން ވެފަ ހުރި މީހަކު މީހާ އެތެރޭގަ ނަޖިހުގެ ވާހަކަ އަޅުގަނޑުމެން ނުދައްކާނެ ތީގު ހައްގުޔޭ. ތީގުގަ މި ދައްކަނީ ކުޅޭ ބުނެފިޔަ ބޭރު ކުރި ކުޅުގެ ވާހަކަ. އެހެންވެ، ބައެއް މީހުން އެ ބުނާ އެއްޗެއް ނެތް ކުޅޭ ބުނާއިރު އެތެރޭގަ ހުންނައިރު ނަޖިހެއް ނޫނޭ، ބޭރަށް ނިކުތީމަ ނަޖިހަކީ. އަޅުގަނޑު މި ދައްކަނީ ބޭރަށް ނިކުތީމަ ވާހަކައެއް. އަޅުގަނޑު ނުދައްކަމު މީހަކު ސީލަވާގަނެފަ ހުރީމަ އޭނަ ސީދާ އެތެރޭ ކުރި ވާހަކައެއް ނުދައްކަމު. މި ދައްކަނީ ބޭރަށް ނުކުތުމުގެ ވާހަކަ. ވަރަށް ސާފުވެއްޖެ މިހާރު. މިހާރު ވަރަށް ސާފުވެއްޖެ. މިހާރު މިކަމާ ބެހޭ އެއްވެސް ބޭފުޅަކު ހިތުގަ ސުވާލު އުފެދިގެން ނުވާނެ. ކުޅަކީ ބޭރަށް ނިކުތީމަ ނަޖިހެކޭ، އެތެރޭގަ ހުންނައިރު ނަޖިހެއް ނޫނޭ. އެއީ ނޫން އަޅުގަނޑު ތީގުގަ ދައްކާ ވާހަކައަކީ. އަބަދުވެސް މި ދައްކަނީ ބޭރުން ފެންނަ ހުންނަ އެއްޗެއްގެ ވާހަކަ. އެހެން ނޫންތޯ؟ ވަރަށް ސާފު މިސާލެއް މި ކިޔާދެނީ އަޅުގަނޑުމެން އިސްތިޢުމާލު ކުރާ ކުޑަކުޑަކޮށް އިސްތިޢުމާލު ނޫނީ. ފާހާނާއަށް ދާއިރު ހުންނާނެ ބަނޑު ތެރޭގަ. އޭތި ނިކުންނާނެ އަޅުގަނޑު ވަކި ވަގުތަކު. އެހެން ނޫންތޯ؟ ހުންނާނެ ބަނޑު ތެރޭ ހަޖަމް ވެފަ ހުންނަ އެއްޗެއް ހުންނާނެ ނަޖިސް. އޭގަ އަޅުގަނޑު ނަޖިސް މި ކިޔަނީ ކޮން އިރަކު؟ ބޭރަށް ނުކުތީމަ. އެތެރޭގަ ހުންނައިރު އަޅުގަނޑު ނުދައްކަމު އެ ވާހަކަ. ދައްކަމުތަ؟ އަޅުގަނޑަކީ މިހާރު ނަޖިސް އުފުލާ މިސްކިތަށް ދާ މީހެކޭ. އެ ވާހަކަ ނުދައްކަމު ދޯ؟ ކުޅު ހިފާ މިސްކިތަށް ދާ މީހެކޭ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު ދައްކަނީ ބޭރަށް ނިކުތީމަ. އެހެންވީމަ ކުޅުގެ ވާހަކަ ދައްކާގެން މީހުން ބުނާ ހަމަ ސުވާލު ތިބޭފުޅާ ކެންނެއް ނުވޭތޯ ގިނަ މީހުން ބުނާނެ ކުޅަކީ އެ ބޭރަށް ނިކުތުމަށްފަހު ނަޖިހެކޭ. ބަލަ ނަޖިހުގެ ވާހަކަ ދައްކަނީ ބޭރަށް ނިކުތީމައޭ. އެހެންވީމަ ކުޅު ގައިގަ ޖެހިފަ ހުއްޓަ މިސްކިތަށް ގޮސް ވުޟޫކޮށްލެ، އޭނާ ވުޟޫކޮށްގެން ހުއްޓަ ކުޅު ޖެހިއްޖެ އޭނާ އެބަ ގަބޫލުކުރޭ އާއެކީ ހުއްޓަކަސް އޭނާ ނަމާދު ޞައްޙަ ކަމަށް. އަޅުގަނޑުމެން ޠަބީޢީ ގޮތުން ވެސް އެބަ ގަބޫލުކުރޭ އެއީ ނަޖިހެއް ނޫން ކަމަށް. އެހެންނޫންތޯ؟ އެހެން ނަޖިހުގެ ވާހަކަ މި ދައްކަނީ ކޮން ވަގުތަކު؟ ބޭރަށް ނިކުތީމަ. އެއްވެސް ހާލެއްގަ އެތެރޭގަ ހުންނަ ވާހަކައެއް ނޫން. އެތެރޭގަ ހުންނާނެ ފޮހެވޭ އެއްޗެއް. ބޭރަށް ނިކުތީމަ ނަޖިހަކަށް ވާނީ. އެކަމަކު ކުޅު ބޭރަށް ނިކުތަކަސް ނަޖިހެއްތަ؟ ނަޖިހެއް ނޫން. ބުޅަތަކެއް. ކޮބާތޯ ބުޅަތަކެއް؟ ޝަރުޢީ ގޮތުން ކަތިލުމަކާ ނުލާ މަރުވެފަ ހުންނަ ތަކެތި. އެއްގަމު ބުޅަތަ. މިސާލަކަށް ބުނަންޏާ ބަކަރިއެއް އަޅުގަނޑުމެން މި ކޮށްޓަށް ދިޔަ ބަކަރިއެއް އޮތީ މަރުވެފަ. އެއީ ބުޅާ އެއްޗެއް. އެއީ ބުޅާ އެއްޗެއް. އެއީ ބުޅާ އެއްޗެއް. އެއީ ނަޖިހެއް. އޭގެ މަސްގަނޑެއް އަޅުގަނޑުމެން ގައިގަ ޖެހިފަ އޮތީ. ރަނގަޅުވާނެ. އޭގެ މަސްގަނޑެއް ހިފައިގެން ގޮސް އަޅުގަނޑު މިސްކިތު ތެރެއަށް ވައްދާ ޖީބަށް ލައިގެން. ޙައިޟުގެ ލޭ. ކުއްތާގެ ކުޅު. މި ހަމަ ޚުލާޞާކޮށް މި އިނގޭތޯ. ވަޒީއާ މަޒީ. އަޅުގަނޑު ދެއްކާ ވަޒީއަކީ ކޯއްޗެއްކަން، މަޒީއަކީ ކޯއްޗެއް. އެހެންނޫންތޯ؟ ވަޒީއަކީ އެއީ ޝަހުވާނީ އެދުން އަންނަ ހިނދު އަންނަ އެތި. މަޒީއަކީ އެއީ އަޅުގަނޑުމެން ބުރަ ކަމެއް ކޮށްފަ ނޫނީ މި ކުޑަކިތިރި ކުރީމަ ދެން އަންނަ ދިޔަ. މީ އަޅުގަނޑުމެންގެ މުހިންމު ފިލާވަޅަކީ. ވަޒީން ޠާހިރު ވާނީ ކިހިނެއްތޯ؟ މަޒީން ޠާހިރު ވާނީ ކިހިނެއްތޯ؟ ކިހިނެއް؟ ފެން ހުރެއްޖިއްޔާ ފެނުން. އެހެން ނޫންތޯ؟ އަދި ފެން މި އެ މަހައްލަށް އަންނަ ކޮންމެ އެއްޗަކުން. އަންހެނާ ކުރިމަތި އަންނަ ދިޔައެއްވެސް ޠާހިރުވާން ޖެހޭނީ ހަމަ އެގޮތަށް ފެނުން. ނުވަތަ ޓިޝޫއެއް ފަދަ އެއްޗަކުން ފޮހެލިޔަސް އެ ޠާހިރުވެވުން. މުޅަތަކެތީގެ ހަންގަނޑު ޠާހިރު ކުރާނީ ކިހިނެއްތޯ؟ މީ ފިޤުހުގެ އަސްލު ވަކި ބާބެއް. އެކަމަކު އޭތި މި ޠާހިރު ކުރަނީ ދިބާޣުކޮށްގެން. ދިބާޣު ކުރުމަކީ އެއީ އޭތީގެ މަސްގަނޑާ ހަންގަނޑާ ދޭތެރޭ ވަޅި ފުރޮއްދާން އޭތީގެ ލޭތައް ނާންނަ ގޮތަށް އޭތި ކަނޑާގެން ނަގާގެން، ބިސްމިއްލާ ކިޔާ ނަގާގެން އޭތި ހިއްކާ ހިއްކުމަށް ދިބާޣު ކުރުން. އެއީ މަރުވެފަ އޮތް ބަކަރީގެ ހަންގަނޑު ބޭނުންކުރުމަށްޓަކާ ކުރެވޭ ކަންތައް. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ މީތީގެ ހަންގަނޑު ބޭނުންކުރެވިދާނެ ހިކި އެއްޗެހި އެޅުމަށް، ކަދުރު، މީ ހަކުރު، ނޫނީ ހަނޑޫ ފަދަ އެއްޗެހި އެޅުމަށް، ދިޔާތަކެތި އެޅުމަށް ބޭނުންކުރުން ރަނގަޅެއް ނޫނޭ. ނަމަވެސް، މީގަ ރަނގަޅު ގޯލަކީ އޭގެ ޠާހިރު އެއްޗެއް. ދިބާޣު ކުރީމަ އޭތި ޠާހިރުވީ. ބިންމަތިން ނަޖިސް ފިލުވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ޒަމާނުގަ މިސްކިތަށް އައިސް އަޢުރާބީއެއް. އަޢުރާބީ ކަލޭގެ އައިސް ކުރި ކަމަކީ މިސްކިތުގެ ތެރެއަށް ހީސްތީ. ޞަޙާބީ ބޭކަލުން ވަރަށް ރުޅިގަދަވެއްޖެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅު އައިސް ކިހިނެއްތޯ ވާނީ؟ އެހެން ނޫންތޯ؟ ހަމަ އިޝާރާތެއް ކޮށްލާއިރު ކަރާ ކަނދުރާޔާ ބޮލާ ވަކިވާނެ، އެހެން ނޫންތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރެއްވި ބޭކަލުން ރުޅިގަދަވުން. މަޑުކުރާށޭ. އޭނާ ހީސްލާ ނިމުނީމަ، އޭނާ ޖަވާބު ވިދާޅުވީ، ޙަދީޘް ކުރެއްވީ، މީ ތިމަންމެން އަޅުކަން ކުރުމަށްޓަކާ ހަދާ ކުއްތާއެއް. މިތަނުގެ ތެރެއަށް ތިގޮތަށް ހަދާގެން ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރީތިކޮށް ނަސޭހަތް ދެއްވި. ދެން ކުރެއްވި ކަމަކީ ޞަޙާބީއަކަށް ވިދާޅުވީ، މިތަނަށް އޮއްސާލާށޭ ގެނެސްސަ ފެން އެއްޗެއް. އޮއްސާލީމައި ޠާހިރުވީ. އެހެންވީމަ، ކިހިނެއް ޠާހިރު ކުރާނީ އެހެންވީމަ، ބިންމަތީ ހުންނަ ނަޖިސް؟ ފެން އަޅާގެން. ނުވަތަ އޭތި ތަނުގަ ވަޅުލާގެން ނުވަތަ ނަގާގެން. އެހެންވީމަ، އަޅުގަނޑުމެން ފެން އަޅާލީމަ، އޭތި ދާން ހަމަ ބިންމަތީ އަޑިއަށް ވަދެ. އެހެން ނޫންތޯ؟ އެކަމަކު ހަމަ އެގޮތަށް އޭތި ތަނުގަ ވަޅުލީމަވެސް، އެތަނުގަވެސް ނަމާދު އެމަ ޞައްޙަވެގެން ދިޔަ. އަދި ހަމަ އެގޮތަށް އޭތި ނެގި ކަމުގަ ވީނަމަ. ފައިވާނުގެ ދަށްފުށް ޠާހިރު ކުރާ. ދެންމެ ކިޔާދިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިޔަބާ މިސްކިތަށް އައިސިއްޔާ އެންމެ ޠާހިރު ކުރާ ތަފާތު ގޮތްތައް އެބަހުރިކަން މި އެނގިގެންދަނީ. ކޮންމެ ފަހަރަކު ނުޖެހޭކަން އެތަން މި ދަށް ނަގާ. ފައިވާނުގެ ދަށްފުށުގަ ނަބިއްޔާ ޙަދީޘް ކުރައްވާ ތިޔަބާ މިސްކިތަށް އައިސިއްޔާ ފައި ދަށްފުށް ބަލާށޭ. އަދި ކީއްކުރާށޭ؟ ފައިވާން ބިންމަތީގަ ހާކާލާށޭ. ހާކާލީމަ ފައިވާނަކުން ނަޖިސެއް މޭނަ ފައިވާނަށް ގޮސް މިސްކިތުގަ ނަމާދު ކުރެވޭނެ. ކުރެވޭނެ. މިއަދުގެ ބައެއް މި މީހުން ބުނަނީ، އެހެން ގޭގެ ފުރަގަސް ފަރާތުން މާ ބޭރު ވީމަ އަންނާނެ ނަޖިސް. އެކަމަކު ކަލޭމެން ބަލާށޭ، ވައި ބޭރުވީމަ ކަލޭމެން ނުޖެހޭ ތަން ދޮންނާ. އެއްވެސް ކަމަކު ކުރާކަށް ނުޖެހޭނެ، ވުޟޫކޮށްލީމަ ނޫނީ ހެއްޔޭ؟ އެކަ ނަޖިސް ޠާހިރު ކުރާކަށް ނުޖެހޭނެ ހެއްޔޭ؟ އެއަށްވުރެ މާ ބޮޑު ކަމެއް ކަމަށް ކިޔާދޭން ޖެހެނީ މީނަ. އެއަށްވުރެ ބޮޑު ކަމެއްގެ ވާހަކައަކީ އެއީ، އަޅުގަނޑުމެން ބޮޑުކަމަށް ގޮއްސަ ފެނުން ނުދޮވެ ހިލައިން ޠާހިރުކޮށްގެން އެބަ ކުރެވޭ. އޭގެ މާނައަކީ ނަޖިހު ގޮއްސަ މާ ބޮޑަށް އަދި ހުންނާނެ. އެހެންނޫންތޯ؟ އެއީ އޭނާ ހުރި ރައްދަކީ. އެހެންވީމާ، އިސްލާމް ދީނުގަ އޮތީ އަންގަވާފަ އޮތް މިންވަރަށް އެކަން ކުރުމޭ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ކޮންމެ ނަޖިސް އެއްކޮށް ފިލުވަނީއެއް ނޫނޭ. އިސްލާމް ދީނުގަ އެކަން އޮންނަ މިންވަރަށް ކުރީމަ އަޅުގަނޑުމެން މި ބަލަނީ ނަޖިސް ހުރީ ފިލާފަ ކަމަށޭ. ފުހެވުނީއޭ، ދިޔައީއޭ. އަޅުގަނޑުމެން ފާޚާނާ ކޮށްފަ ފެންނަ ޓިޝޫ ހުރި. އޭނާގެ ޓިޝޫއަކުން ފުހެގެން އޭނާ ރަނގަޅު. އެހެންނޫންތޯ؟ ނަމަވެސް، ހިކި އެއްޗަކުން ޠާހިރު ކޮށްފަ، ފެނުން ޠާހިރު ކުރުމަކީ އެއީ ހަމަ ޙަމްދު މި ސަނާ ލިބިގެންވާ ކަމެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޤުބާގެ އަހުލުވެރިންނަށް ތަޢުރީފުގެ ބަސް ވަޙީ ކުރެއްވި. فيه رجال يحبون أن يتطهروا. އެތާނުގަ ވެޔޭ ޠާހިރުވެގަތުމަށް ލޯބިކުރާ ބަޔަކު، ޤުބާގެ އަހުލުވެރިން. މި ވާ ގޮތަކީ ޤުބާގެ އަހުލުވެރިންނަކީ މީ ހިލައިން އިސްތިޖުމާރު ކޮށްފަ، އިސްތިޖުމާރު ކުރުމަކީ ހިލައިން ޠާހިރުވާ ޠާހިރު. އަދި އެއަށްފަހު ފެނުން ޠާހިރު ކުރާ ބައެއް. އެހެންވީމަ ޑަބަލް ކުރުމުން ޠާހިރު. އެހެންވީމަ ﷲ ތަޢާލާ ވަޙީ ކުރުމަށް އެތަނުގަ ވޭ ޠާހިރުވެގަތުމަށް ލޯބި ކުރާ ބަޔަކު. އެ ފައިވާނުގެ ދަށްފުށް ޠާހިރު ކުރާ ބައެއް އެނގިއްޖެ. ކުންތާ ދޫބާނާފަވާ ފަންވާރު. ކިހިނެއްތޯ ކުންތާ ދޫބާނާފަވާ ފަންވާރު؟ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މާދަމާވެސް ލަންކާގަ އުޅެން ޖެހިދާނެ. އަޅުގަނޑުމެން ގޭގަ ހުރި ތައްޓަކުން، ބޭރުގަ ބަހައްޓާ ތައްޓަކުން ކުންތާ އައްސަ ފެން ބޮއެ. ކިހިނެއް ހަދާނީ؟ ހަތް ފަހަރު ދޮންނަން ޖެހޭ. އެއްފަހަރު ކޯޗަކުން ވިލިން ދޮންނަން ޖެހޭ. އެއްފަހަރު ވިލިން ދޮންނަން ޖެހޭ. ދެން އަޅުގަނޑު މި ބުނަނީ ވެއްޔަށްވުރެ މާ ބާރުގަދަ ކެމިކަލްއަކުން ދޮވެފިއްޔާ ރަނގަޅުވާނެ. ރަނގަޅުވާނެތަ؟ ހަމަ ވިލިން ދޮންނަން ޖެހޭ. މިއަދުގެ ޑޮކްޓަރުންނާ ސައިންޓިސްޓުންނާ ބުނާ ގޮތުން ކުއްތާގެ ހުންނަ މި ބެކްޓީރިއާ، އެ ބެކްޓީރިއާ އެންމެ ފަސޭހަ މަރުވަނީ ވެލިން. ޑޮކްޓަރުން އިއްތިފާޤު. ސައިންޓިސްޓުން އިއްތިފާޤު. ވެލި އެއްފަހަރު ޖެހޭނަ އޭތި މަރުވޭ. އޭގަ ހުންނަ ޖަރާސީމް މަރުވެގެން ދޭ ވެލި އެއްފަހަރު ޖެހޭނަ. އެކަމަކު ބާރުގަދަ ކެމިކަލްތައް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ. މީ ޝަރީޢަތުގަ އޮތްގޮތް. އަޅުގަނޑު ދޮންނަން ޖެހޭނެ، ހަތްފަހަރު ދޮންނަން ޖެހޭނެ، އެއްފަހަރު ވެލި ބޭނުންކޮށްގެން ދޮންނަން ޖެހޭނެ. ޙައިޟުގެ ވެރިން ޠާހިރުވުމަށްޓަކާ ކިހިނެއްތޯ؟ އަން ސާފު ފެނުން އޭނާޔަށް ޠާހިރުވެގެން ދާނެ. ގާތުންދޭ ކުއްޖާ ކުޑަކަމުދާ. މީ ވަރަށް މުހިންމު ވާހަކަ. އަޅުގަނޑުމެން މި ކޯހުގަ މި ވޯކްޝޮޕް އިޢުލާން ކުރި އޮންނާނެ ކުޑަކުއްޖާ ނަޖިހުން ޠާހިރުވާން ކިޔައިދޭ ދަންނާނެ. ކުޑަކުދިން އެބަ ބެހިގެންދޭ ބައިތައް. އޭގެ ތެރޭގަ ފުރަތަމަ ބަޔަކީ އެއީ ގާތުން ދޭ ކުއްޖާ. ނުވަތަ 2 އަހަރު ނުވާ ކުޑަ ކުއްޖާ. އަނެއް ކުއްޖާއަކީ އެއީ 2 އަހަރު ވީ ކުޑަ ކުއްޖާ. 2 އަހަރު ވީ ކުޑަ ކުއްޖާއަކީ އަންހެނެއް ފިރިހެނެއް ބަލާނެ ކަމެއް ނެތް. ކުއްޖާގެ ނަޖިހުން ޖެހޭނެ ކިހިނެއް ޠާހިރުވާން؟ ފެނުން. 2 އަހަރު ވެއްޖެ. ދެން އޮތީ 2 އަހަރު ނުވާ ކުއްޖާ. 2 އަހަރު ނުވާ ކުދިން ވެސް އެބަ ހިމެނޭ ދެ ބަޔަކަށް. އެއްބަޔަކީ އެއީ ދެ ޖިންސު. އެއް ޖިންސަކީ ފިރިހެން، އަނެއް ޖިންސަކީ އަންހެން. އެހެން ނޫންތޯ؟ 2 އަހަރު ނުވާ ފިރިހެން ކުއްޖާ އަޅުގަނޑުމެންގެ ގަޔަށް ހީސްލާފިއްޔާ ކިހިނެއްތޯ ހަދާނީ؟ އެތަނަށް ނުޖެހޭ އަޅުގަނޑުމެން ފެން ހަދާ. އަޅުގަނޑުމެން އެތަނަށް ފެން ބުރުއްސިޔާ ފުދޭ. ފެން ބުރުއްސިޔާ ފުދޭ. ނަމަވެސް އަންހެން ކުއްޖާ ކުޑަކަމު ގޮއްސިއްޔާ އަޅުގަނޑުމެން ޖެހޭނެ ކީއްކުރަން؟ އެތަނެއް ދޮންނަން. ދެން ކީއްވެ އަޅުގަނޑުމެން ބުނަނީ ކީއްވެ އަންހެން ކުއްޖާ ކުޑަކަމު ދިނުމުން ގޮއްސަ ފިރިހެން ކުއްޖާ މި އެގޮތަށް ބުރުއްސާލިޔާ ފުދެނީ؟ މިއަދުގެ ޑޮކްޓަރު ވެސް ބުނާ ގޮތުގަ އަންހެން ކުއްޖާގެ ކުޑަކަމުދާ ބައިގަ ހުންނަ ނަޖިސްކަމުގެ އިތުރު މިންވަރު އިތުރު. މިންވަރު އިތުރު އެބަ އިތުރު އަންހެނާގެ ބައި. އެހެންވީމަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ މާ ކުރިން ބުނި ކަންތައްތައް އައިސް. އެހެންވީމަ 2 އަހަރު ނުވާ އަންހެން ކުއްޖާ ކުޑަކަމުދާ ތަކެތި ޖެހިއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ އެތަނެއް ދޮންނަން ޖެހޭނެ. 2 އަހަރު ވެފަ ހުރި މި 2 އަހަރު ނުވާ ފިރިހެން ކުއްޖެއް ވެއްޖިއްޔާ ފެން ބުރުއްސާލިޔާ ފުދޭނެ. 2 އަހަރު ވެފަ ހުރި ކުއްޖާ ފިރިހެނަކަސް އަންހެނަކަސް ކީއްކުރަނީ؟ މި ދޮންނަނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ދެން މި ބުނަނީ ކިހިނެއްބާ ހެއްޔޭ 2 އަހަރަށް ތި ނިސްބަތް ކުރަނީ؟ ބުއްދިނުމަށް ނިސްބަތަށް ނޫނޭ ނިސްބަތް ކުރަނީ. ނޫން. 2 އަހަރަކީ ބުއްދިނުމަށް އަންގަވާފަ އޮތް މުއްދަތު. حولين كاملين أن يتم الرضاعة. ފުރިހަމަ ވަންދެން، 2 އަހަރު ފުރިހަމަ ވަންދެން ދެވޭ އޭނާ ގާތު. އެއީ ބުއްދިނުމުގެ މުއްދަތަކީ. يتم الرضاع، ބުއްދިނުން ފުރިހަމަ މުއްދަތަކީ ކޮބާ؟ 2 އަހަރު. އެ ކުއްޖާ ހުއްޓާލުން، ނޫނީ މަންމަ ހުއްޓާލުން، ނޫނީ އެހެން ސަބަބެއް މެދުވެރިވެގެން މެދުކެނޑުމަކީ އެއީ މުޅިން އެހެން ކަމެއް. 2 އަހަރު ވަންދެން އެ މުއްދަތު ބުނޭ އެއީ އޭގެ ވޮރެންޓީ. އެހެން ނޫންތަ؟ ވޮރެންޓީ ދީފަ އޮތީ، ގެރެންޓީ އޮތީ ދީފަ. އެ މުއްދަތުގަ އަޅުގަނޑުމެން ބުނާނީ އަންހެން ކުއްޖެއް ވެއްޖިއްޔާ ކިހިނެއް ހަދަނީ؟ ދޮންނަނީއޭ. ފިރިހެން ކުއްޖެއް ވެއްޖިއްޔާ އެހެން. ވަޅު ފަދަ ތަންތަން ނަޖިހުން ސޯދަން ކުރާނީ ކިހިނެއްތޯ؟ އެއްކަލަ ކޯއްޗަކަށް ދާނީ މިހާރު؟ މިހާރު އެނގޭނެ އަޑުއަހާ ތިބި. ކޮން އަނެކެއްޗަކަށް ދަނީ މިންވަރަކަށް؟ ގުއްލަޔަށް. ވަރަށް ރަނގަޅު. ގުއްލަޔަށް. އެހެން ނޫންތޯ؟ ކުޑަ މިންވަރު ވެއްޖިއްޔާ ކިހިނެއް ހަދަނީ؟ އޭތި ނަގަނީ. ވަރަށް ބައިވަރު ވެއްޖިއްޔާ އެ ފެންގަނޑު ތޯހިރު ކުރަނީ. ނަމަވެސް ކުއްތާ ބާއްވާގެންތޯ އަޅުގަނޑުމެން ދެން ފެންގަނޑު އޭތި ނަގަން ޖެހޭނެ. ނަޖިސް ނަގާފަ ތޯހިރު ކުރަން ޖެހޭނެ. ކުއްތާ ވަޅުގަ އެބައޮތޭ ކިތައް ވަރަކަށް ދެން ފެންގަނޑު ތޯހިރު ކުރެގެން ފެންގަނޑެއް ނުވާނެ ތޯހިރު. އެހެން ނޫންތޯ؟ ކުއްތާ ނުވަތަ ވެއްޓިފަ އޮތް ޖެހޭނެ ނަގަން. ކާއެއްޗަކަށް ނުވަތަ ބޯއެއްޗަކަށް މެއްސެއް ވެއްޓިއްޖެ ނަމަ ކިހިނެއް ހަދާނީ؟ ސުވާލު ޖަވާބު ހުރިހާ ކިހިނެއް ހަދާނީ؟ ނަގާނީ. އެ ނަގާ ގޮތަށް ނަގާނީ. ގަންބާލާފަ ނަގާނީ. ގަންބާލާފަ ނަގާނީ. މިއަދުގެ ޑޮކްޓަރުން ވެސް ވަރަށް ސަޅިކޮށް ބުނޭ ހަމަ. އޭތީގެ ކާއެއްޗަކަށް ވެއްޓިގަންނައިރު އޭތީގެ މަރުފޮތަކަށް ޖެހެނީ އޭތީގެ ތޮބިއްޔަތުގަ ވެއްޓޭ ފޮށަކީ އޭތީގެ މި ބަލި ހުންނަ ފޮށި. ދެން އަޅުގަނޑު މި ގަންބާލަނީ ކޮން ފޮށެއް އޭތީގެ؟ އެންޓިބެކްޓީރިއާ ދޯ؟ އެހެން ނޫންތޯ؟ ފުރަތަމަ ޖެހެނީ އޭގެ ބެކްޓީރިއާ، ދެން އޭގެ އެންޓިބެކްޓީރިއާ ދޯ؟ ދެން ގަންބާލާފަ ނެގީމަ ދެން އޭތި ބޭނުން ކުރޭ. އެއްގޮތަކަށް ވެސް މި ފަކުރު ގަންނަން ޖެހޭ އަޅުގަނޑު ތެރޭގަ އަބަދު ދުވާ އެއްޗިހި ހުރޭ، އެއްޗިހި ވާހަކަ މި ދައްކަނީ ބުޅާ މެހި. އެހެން ނޫންތޯ؟ މި ފަހަރެއްގަ ދެން ފަކުރު ގަނޑުވުމަކީ ދެން ބުނި ވެސް އެހެން ފަދަ އެހެން ކަމެއް. އެހެން ނޫންތޯ؟ އެހެން ކަމެއް އެއީ. އެކަމަކު އޭތި ގަންބާލީމަ އޭތި އެ ބަރާބަރު. އެހެން ނޫންތޯ؟ އޭތި އެ ބަރާބަރު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު މި އެނގިގެން ދިޔައީ ފެނުގެ މައްސަލަތައް ކޮބާތޯ. ވުޟޫގެ ބައެއް ވެސް ތިއްބާ އަޅުގަނޑު ކުދިންނާ ސުވާލު ކުރުވާނެ. އިނގޭތޯ؟ އެހެން މިހާރު އަޅުގަނޑު އެނގިއްޖެ. އެދާ ގޮތަކަށް ވެސް މީހަކު ނަމާދު ނުކުރެވޭނެ. ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އަދި އެދާ ގޮތަކަށް ވެސް ވުޟޫ ވެސް ނުކުރެވޭނެ. ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެހެން ނޫންތަ؟ ފުރަތަމަ ކާފަރު ވެއްޖިއްޔާ އޭނާ ހުރީ ވަރަށް ބޮޑަށް ނަޖިސް. އެހެން ނޫންތަ؟ އޭނާ އިސްލާމް ވެގެން. އޭނާ ކުޑަކިފިލި ކުރާ ތަކެތިން ތޯހިރުވެގެން. ބޮޑުކިފިލި ކުރާ ތަކެތިން ތޯހިރުވެގެން. ހިނާގަންނަން ޖެހިފަ ހުރިއްޔާ ހިނާގަނެގެން. އެހެން ނޫންތޯ؟ އޭނާއަށް އަދި މި ވުޟޫއާ ހިސާބަށް އާދެވެނީ. އަދި އަޅުގަނޑުމެންނަށް ނަމާދު ޞައްޙަ ނުވާކަން އަދި ނަޖިސް ޖެހިފަ ހުރީމަކާއި. އެހެން ނޫންތޯ؟ ނަޖިހުގެ ވައްތަރުތައް ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. މިސާލަކަށް އަޅުގަނޑުމެން މީ ހަމަ އާންމުކޮށް ކުރާ ކަމެއް މީ މަދިރި މަދިރި. މޫނުމަތީގަ އޮންނަ ބިހި ފަޅާލާ. އެހެން ނޫންތޯ؟ އެ މިންވަރު އަންނަ ލޭ. ސުވާލު ކުރޭ ހަމަ ކުދި ކުދި ސުވާލު ހަމަ އެ މިންވަރު އަންނަ ލޭ ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑުމެން މި ފިޤުހު މި މިންވަރު ނޭނގި ހުރެއްޖިއްޔާ އަޅުގަނޑުމެން ރަނގަޅަށް ނަމާދެއް ކޮށްލާ ވިސްނާ ފަހަރަކު ޝައިޠާނާ އައިސް ހުރިހާ ތަކެއް އުފައްދާނެ ކުދިންނޭ ބޭފުޅުން. އުފައްދާނެ. ބުނާނެ ކަލޭގެ މޫނުމަތިން އޮންނަނީ ލޭ. ނަމާދު ޞައްޙަ އެއްކަ މީހާ ދެން ނަފްސާނީ ބަލިމަޑުކަމުގެ ތެރެ ވަންނާނެ. އޭނާ ރަނގަޅަށް ނަމާދު ކުރަން ފަށާ ދުވަހަކުން ނަމާދަކަށް އޭނާ ރަނގަޅު ނަމާދަކަށް އޭނާ ނިޔަތް ގަންނަ ހިސާބު ފެށިގެން ޝައިޠާނާ ޝައްކު އުފައްދާނެ. ކަލޭ މޫނުމަތިން އެބަ ދޭ. ކަލޭ ގައިގަ އެބަ އިނޭ މަދިރިއެއް މަރުވެ. ކަލޭ ގައިގަ އެބަ އިނޭ ކުއްޖެއްގެ ހޮޑު ޖެހިފަ ވަސް ޖެހިފަ. މި ސުވާލުގެ ޖަވާބު މިހާރު މިހެން ދަނީ. އަޅުގަނޑު ގަޔަށް ހޮޑުލާފަ ހުރިއްޔާ އޭގެ ވަސް ވަހާއެކު ކުރެވޭނެތަ؟ ކުރެވޭނެ. އެހެން ނޫން. ކުރެވޭނެ. ކުރެވޭނެ. މި ނަޖިހުން ތޯހިރު ވާނެ ގޮތްތައް އަޅުގަނޑުމެން މި އިނގިގެން ދަނީ. ދެން އަޅުގަނޑުމެން މި އަންނަނީ ވުޟޫ ކުރަން. އެހެންވީމާ ވުޟޫ ވެސް ނުކުރެވޭ އަދި ކޮންމެ ކޮންމެ އެއްޗަކުން މިހާރު އެހެން ހިނގައްޖެ. އެހެން ނޫންތޯ؟ ޕެޓްރޯލް އެއީ ކިތަންމެ ސާފު ޕެޓްރޯލެއް ވެސް ކުރެވޭނެތަ ވުޟޫ؟ ނުކުރެވޭނެ. ކީއްވެގެން؟ ފެނެއް ނޫން އެއީ، ޕެޓްރޯލެއް. އަޅުގަނޑުމެން ކިޔަނީ ފެނުންނޭ ވުޟޫ ކުރާނީ. ދޯ؟ ފެނުގެ ނަން ކެނޑިއްޖިއްޔާ އެއީ އެ ހިސާބުން ނިމުނީ. ދޯ؟ އަޅުގަނޑު ނުކިޔާނެ ޕެޓްރޯލަކަށް ފެނެކޭ ކިޔާނެތޯ؟ ފެން ވެއްޖިއްޔާ އަޅުގަނޑު ބޯނެ. އެހެން ނޫންތޯ؟ ފެން ކިޔާކޮށް މި ކިޔަނީ އަޅުގަނޑުމެން ބޯން ކަމުދާ އެއްޗިއްސަށް. ޕެޓްރޯލަކަށް ކިޔަނީ ބޯން ކަމުދާނެ. އިންސާނުގެ ބުއްދިއެއް ވެސް ގަބޫލެއް ނުކުރާނެ. ފިޠުރަތު ވެސް ގަބޫލެއް ނުކުރާނެ ޕެޓްރޯލަށް ފެން ކިޔާ. އެ ކީއްވެގެން؟ އޭނާ ފެން މި ކިޔަނީ އޭނާޔަށް ބޯން ކަމުދާ އެއްޗެއްގެ ވާހަކަ ދައްކާ. ފުވައްމުލަކު ގެންގުޅޭ އެއްޗެއް އެކި އެކި ގޮތްގޮތަށް ބަދަލުވެފަ ހުންނަ ވާހަކަ. އެހެންވީމަ ޕެޓްރޯލް. އެހެންނޫންތޯ؟ ޖޫސް، އަޅުގަނޑު މި ކިޔަނީ ޖޫހުން ކުރެވިދާނެތޯ؟ ވުޟޫ ކުރެވިދާނެ. އަޅުގަނޑު މި ކިޔަނީ ކޯއްޗަކަށް މިހާރު ޖޫސް މި ކިޔަނީ؟ އޭތީގެ ފެނުގެ ބައި ބަދަލުވެއްޖެ މިހާރު. އެހެންނޫންތޯ؟ ފެނުގެ ނަން ބަދަލުވެއްޖެ. ފެނުގެ ނަން ކެނޑިއްޖިއްޔާ އަޅުގަނޑުމެން ވުޟޫ ކުރަން ޞައްޙަވާނެތަ؟ ޞައްޙައެއް ނުވާނެ. ކިތަންމެ ސާފަކަސް އަޅުގަނޑުމެން އަތުހުރި މާފެއް ޞައްޙަވާނެތަ؟ ޞައްޙައެއް ނުވާނެ. އެހެންވީމާ މީ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް އެނގެން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން ވުޟޫ ކުރަން ދިޔައިރު މޫދުގަ ވަރަށް ގަރަ ބޮއެފަ އޮތީ ހެދުން. ވަރަށް ގަރަ ބޮއެފަ އޮތީ. އެތަނުން ވުޟޫ ޞައްޙަވާނެތަ؟ ޞައްޙަވާނެ. ވަރަށް ރަނގަޅު. ފެނުގަ އޭގެ ޒާތުގަ ހުންނަ އެއްޗެއް ކިސަޑަކީ. އޭގެ ޒާތުގަ ފެނުގަ ހުންނަ އެއްޗެއްގެ ސަބަބުން އޭގެ އަސްލަކަށް ބަދަލެއް ނާންނާނެ. އެ ކިސަޑު އަޅުގަނޑުމެން ވަޅުގަ ވެސް ހުންނާނެ ކިސަޑު. އެކަމަކު އޭތި ފެންގަނޑު ހުންނަނީ މަޑުމައިތިރިކޮށް ކިސަޑުތައް އަޑިއަށް ދަމުން ދަމުން ގޮސް ހުންނަނީ އަޑިއަށް ގޮސް. ނޫންތާ؟ މި ހަދާދާނެ އެއްޗިތައް ހަޑިވެގެން ދާނެ ދޯ. މޫދުގަ ހުންނާނެ ކިސަޑު. އެ ރާޅާ މިގޮތަށް ސަބަބު ބަދަލުވީމަ އެ ކިސަޑުގަނޑު އަރާގަންނާނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އޭގެ ޒާތުގަ ހުންނަ މިންވަރު، އެ މިންވަރު މަދު ކަމުގަ ވެއްޖިއްޔާ، ވަރަށް ބައިވަރު ދެން ހަމަ އޮލަވެގެން ގޮސް މިދިޔަ ބޭނުން ނުކުރެވޭ ވަރު ނުވާ ކަމުގަ ވެއްޖިއްޔާ އެ ފެނުން އޭނާޔަށް ޞައްޙަވާނެ، ވުޟޫ ވެސް ޞައްޙަވާނެ. ވަރަށް ރަނގަޅު. ދެން މިހާރު މިއާދެވުނީ ފެނުގެ ބައި ނިންމާ ހުއްޓުނާ ހިސާބަށް. އެހެން ނޫންތޯ؟ އެ އަޅުގަނޑަށް އެނގިއްޖެ ކުޑަކުއްޖެއް ގެންގުޅޭ މީހަކު، އެ ކުއްޖެއް އެމީހަކު ޢަމަލު ކުރަން ޖެހޭނެ ގޮތް. އެހެން ނޫންތޯ؟ ކުޑަކުއްޖާ ހޮޑުލާފިއްޔާ، ހޮޑުލާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ޖެހޭ ހެދުން ބަދަލު ކުރާކަށް ނަމާދު ކުރާކަށް. ޖެހޭތޯ؟ އަޅުގަނޑުގެ ތެރޭ ހަމަ ބައެއް މީހުން ކުޑަކުދިން މިހާ ވަރަށް ހޮޑުލަނީއޭ ތިމަންނަ ތިމަންނަ ނަމާދު ކުރަމޭ ކޮންމެ ފަހަރަކު ހަމަ މި ކިޔަނީ ހެދުން ބަދަލު ކުރާށޭ. އެހެން ނޫންތޯ؟ އެއީ ނޫން. އަޅުގަނޑު ތެރޭ ބައެއް މީހުން ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ނަމާދު ޞައްޙައެއް ނުވޭ ނިދާ ހެދުމުގަ ވެސް. ނިދާ ހެދުމަކީ ނަމާދު ޞައްޙަ ނުވާ އެއްޗެއްތޯ؟ ނޫން. ނިދާ ހެދުމަކީ ނަމާދު ޞައްޙަވާ އެއްޗެއް. ނަމަވެސް، އަދަބުވެރި ގޮތަކީ މުޅިން އެހެން ގޮތެއް. އެހެން ނޫންތޯ؟ އަދަބުވެރި ގޮތަކީ އޭނާ އެންމެ ރީތި ފޭރާމުގަ ނަމާދަށް އައުން. އެންމެ ރީތި ފޭރާމު އަޅުގަނޑުމެން މިއަދުވެސް މުސްލިމުން ގަބޫލުކުރޭ ޖުއްބާޔާ ތާކިހާ އަޅާ ކޮންމެ ހެދުމެއް. އެހެން ނޫންތޯ؟ އެކަމަކުވެސް އޭނާ ނަމާދު ޞައްޙަވުމާ ނުވުން މީ ވަރަށް ބޮޑު ވާހަކައެއް. އޭނަ ނިދާ ހެދުމުގަ އައިސް މި ނަމާދު ކުރަނީ. އެ ނިދާ ހެދުމުގަ އެއްވެސް ކަހަލަ ނަޖިހެއް ނެތް. އޭނަ ހުސްވެގެން ނިދާނަން ބޭނުން ކުރާ. އޭގެ ނަމާދު ޞައްޙަވާނެ. ނަމާދު ޞައްޙަވާނެ. ނަމާދު ޞައްޙަވާނެ. އެހެންވީމާ، ﷲ ތަޢާލާ ޙަލާލު ކުރެއްވި ކަމެއް ޙަރާމް ކުރުމަކީ ވަރަށް ބޮޑު ކަމެއް. އެހެން ނޫން. لتفتروا على الله الكذب، هذا حرام وهذا حلال، لتفتروا على الله الكذب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޮގު ބަސް ރައްދު ކުރުމަށްޓަކާ މީތި ޙަލާލުކޮށް މީތި ޙަރާމް މިކަންތައް ކޮށްގެން ނުވާނެ އެއްވެސް ބޭފުޅަކު. އެހެންވީމާ، ނަމާދު ޞައްޙަވާނެ. ނިދާހެދުމުގަވެސް ނަމާދު ޞައްޙަވާނެ. ނަޖިސް ހެދުމެއްތަ؟ ނަޖިސް ކަމެއްތަ އަޅުގަނޑުމެން ނިދުމަކީ؟ ނަޖިސް ކަމެއް ނޫން. ނަޖިސްތަކުގެ ފޭރިއެއް ވެސް ނޫން. އެހެންވީމާ، ނިދާހެދުމުގަވެސް ނަމާދު ޞައްޙަވާނެ. ނަމަވެސް، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވި މީސްތަކުންނޭވެ. خذوا زينتكم عند كل مسجد. ތިޔަބައިމީހުން ކޮންމެ ނަމާދަކަށް މިސްކިތަކަށް އަންނަ ކަމުގަ ވެއްޖިއްޔާ، ޒީނަތްތެރިވާށޭ. ކޮބާ ޒީނަތްތެރިވުމަކީ؟ އެންމެ ރިވެތި ފޭރާން ލުން. އެހެން ނޫންތޯ؟ އެހެންވީމަ ދެން މިހާރު މި އަންނަނީ ވުޟޫ ކުރުމަށް، އެއީ ނަމާދާ އެފަދަ އެހެން އަޅުކަންތައް ކުރުމަށްޓަކާ ކުޑަ ހަޑި ފިލުވާލުމަށް. ކޮބާ އެފަދަ އެހެން އަޅުކަންތަކަކީ؟ މިތަނުގެ ޖަވާބު ދިމާކުރާ ކުއްޖެއް، ވަރަށް ބޮޑު ކުއްޖެއް، ސްކޫލު ކުއްޖެއް. ނަމާދާ، ވުޟޫއަކީ އެއީ ނަމާދާ އެފަދަ އެހެން އަޅުކަންތަކަށް ކުރުމަށްޓަކާ. މީ ވަރަށް މުހިންމު އެއްޗެއް. އިބާރާތް މިހުންނަ ވަރަށް ވިސްނާއި އުސްތާޛު. ވަރަށް ވިސްނާއި މީ އެއްޗެއް. ނަމާދާ އެފަދަ އެހެން އަޅުކަންތައް ކުރުމަށްޓަކާ. ކޮބާ އެފަދަ އެހެން އަޅުކަންތައް؟ ޤުރުއާން ކިޔެވޭނެ ހައިޟުވެރިޔާވެސް. އެހެން ނޫންތޯ؟ ޤުރުއާން ކިޔެވޭނެ ވުޟޫ ނެތް މީހާވެސް. ޤުރުއާން ކިޔަވަން ޖެހެނީ ވުޟޫ ކުރަން ޖެހޭ ކަމެއް. ހަންތިރުން އަތްލުމަކީ އެއީ އަޅުކަމެއްތޯ؟ އަހަރެން ދެވާ ކަންތަކެއް މިހާރު. އެފަދަ އެހެން އަޅުކަންތައް ކުރުމަށްޓަކާ ހަތިމު އުފުލުމަކީ، ހަތިމުގެ އަތްލުމަކީ އެއީ ސަވާބު ލިބޭ ކަންކަމަށް އަތްލާ ކޮންމެ ސަވާބު ލިބޭނެ. ދޯ؟ އޯކޭ، އުފުލާ ހެދުމަކީ މާތް ކަމެއް ނޫންތޯ؟ އެއީ މުޅިން އަޅުކަން. ކޮބާ، ކޮން ކުއްޖެއް؟ ޙައްޖުވުން. މީހަކު މިސާލަކަށް މި ގެންދަނީ މިނާޔަށް، އޭނާ ނެތް ބުދުލެއް. އޭނަ ރަނގަޅު. ތަންކޮޅެއް ތިލަކޮށްދީފި. ތި ބުނަން އުޅޭ އެއްޗެއް އުސްތާޛު މި ރަނގަޅު އެއްޗެއް ބުނަން އުޅޭ. ކީކޭ؟ ނަމާދެއް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވުޟޫ ކުރާނެ ދޯ؟ ޙައްޖުގަ މީހަކު ކީއް ކުރާނީ؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އެ ވާހަކަ ބުން ދޯ؟ ޠަވާފަކީ އެއީ ނަމާދު. ޠަވާފު ޞައްޙަވާނެތަ ވުޟޫ ނެތި؟ ޞައްޙައެއް ނުވާނެ. ސަޢުޔު ޞައްޙަވާނެތަ؟ ވާނެ. ސަޢުޔު ޞައްޙަވާނެ. ސަޢުޔު ކުރާކަށް ވުޟޫ ނެތި އެއީ ޝަރުޠެއް ނޫން. ޠަވާފު ކުރުމަކީ އެއީ ނަމާދެއް. ޠަވާފު ކުރުމަކީ ނަމާދެއް. ޠަވާފު ކޮށްފަ އަޅުގަނޑު މަސްޖިދު ސުންނަތަކާ ނުލާސް މިސްކިތުގައި އިށީނދެ. ނަމަވެސް ޠަވާފު ކޮށް ދެރަކޮށް ވެސް އެބަ އެހެން ނޫންތޯ؟ މަސްޖިދުލް ޙަރާމް ވަންނަ މީހާ ޠަވާފު ކޮށްލާ މިސްކިތުގައި އިށީންނަ. ސުންނަތް ނަމާދެއް ކުރެވުނީ. އެ ނަމާދަށް އަޅުގަނޑުމެން ޠަވާފު ކުރުމަށްޓަކާ މި އަންނަނީ. އެފަދަ އެހެން ކަންތައް ކުރުމަށްޓަކާ. ޤުރުއާން ކިޔުމުގެ ވާހަކައެއް ނޫން. ޤުރުއާން ކިޔުމަކަށް ވުޟޫ ކުރާކަށް ނުޖެހޭނެ. އެހެން ނޫންތޯ؟ އަދި އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫނޭ މުޞްޙަފުގަ މީހަކު ބީހުން. އަޅުކަމަކީ އެ ކުރާ ކޮންމެ ފަހަރަކަށް ސަވާބު ލިބޭ. މުޞްޙަފުގަ އޭނަ ބީހިފަ އިންނަ ކޮންމެ ފަހަރަކު ސަވާބު ލިބޭ. އެގޮތަކަށް ނެތް. އެހެން ނޫންތޯ؟ އެހެންވީމާ އެ އަޅުކަމެއް ގޮތުގައި ކުރާ. އެކަމަށްޓަކާ ކުޑަ ހަދަސް ފިލުވާލުމަށް މި ކިޔަނީ ވުޟޫ ކުރުމޭ. އެހެން ނޫންތޯ؟ ވުޟޫ ކުރުމޭ. ވުޟޫގެ މާތްކަން. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، إن الله يحب التوابين ويحب المتطهرين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ގިނައިން ތައުބާވާ މީހުންދެކެ ލޯބިވެވޮޑިގެންވޭ. އަދި ގިނަ ގިނައިން ޠާހިރުވާ މީހުންދެކެ އެކަލާނގެ ލޯބިވެވޮޑިގެންވޭ. އަދި ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الطهور شطر الإيمان. ޠާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައޭ. އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައޭ. ވުޟޫ ކުރުމަކީ އެއީ މި ވަރަށް މާތް ކަމެއް. ވުޟޫ ކުރުމަކީ އެއީ އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާ ކަމެއް. އެކަމުގެ ތަފްސީލްތައް އުސްތާޛު ބަހައްޓާ ކުރިއަށް ދަނީ. ވުޟޫ ޝަރުޢު ކުރެއްވީ ﷲ ތަޢާލާ މި އާޔަތުގައި، يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. ދެން އަޅުގަނޑުމެން މި އާޔަތް ކިޔާފަ ބުނަނީ، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވެއްޖިއްޔާ، فاغسلوا وجوهكم، މޫނުތައް ދޮންނާށޭ، ކޮބާ އަތުގެ ވާހަކަ ނެތް. وأيديكم إلى المرافق، ކޮބާތޯ އަނގަޔަށާ ނޭފަތަށާ ހެއްލުމުގެ ވާހަކަ. އެހެން ނޫންތޯ؟ وامسحوا برؤوسكم وأرجلكم إلى الكعبين، ކޮބާތޯ ކަކުލުގަ ފެންކުރުމުގެ ވާހަކަ. އެހެން ނޫންތޯ؟ އަދި ފައިތައް ދޮންނާށޭ. އެހެންވީމަ ވުޟޫގެ ބައެއް ބައިތައް ހިނގައްޖެ. ނިޔަތުގެ ވާހަކައެއް ނޫންނޭ، ވުޟޫ ދުޢާގެ ވާހަކައެއް ނޫންނޭ. މި އާޔަތުގަ އޮތީ ކޮން ވާހަކައެއް އަސްލު؟ ވުޟޫގެ ކޯންޗެއް؟ ވުޟޫގެ؟ ވުޟޫގެ ކޮން ތަންތަނެއްގެ ވާހަކަ މި އާޔަތުގަ އޮތީ؟ ވަރަށް ރަނގަޅު. ވުޟޫގެ ފަރުޟުތައް ނުވަތަ ވާޖިބުތައް. ވުޟޫ ކުރާ މީހާ ކޮންމެހެން ވެސް ޖެހޭ މި ކަންތައް ކުރަން. އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑުމެން ބަލަމާ، މި فاغسلوا وجوهكم، މޫނު ދޮވެ، އަތް ދޮވެ، إلى المرافق وامسحوا برؤوسكم. ބަލާބަލަ. ފުރަތަމަ މިހިރީ فاغسلوا، ދޮންނާށޭ، وجوهكم، މޫނު، أيديكم، އަތާ، إلى المرافق. މިހާރު އިތުރަށް މިހިރީ އަބަފިލި ޖެހިފަ ބަލާ. وأيديكم فاغسلوا، ދޮންނާށޭ، وجوهكم فاغسلوا އެދަނީ، وأيديكم، އަތާ އެދަނީ ހަމަ އަނެއްކާވެސް ދޮންނާށޭ، إلى المرافق، އަތްތައް އުޅަބޮއްޓާ، وامسحوا، ދެން މި އަންނަނީ ދޮން ފެން ފުހޭ ވާހަކަ. وامسحوا، ދެން ފެން ފުހޭށޭ، برؤوسكم. މި ބާޔަކީ މީ ޢަރަބި ބަހުގަ ދެން އަންނަ ކަލިމާގަ އިބިފިލި ޖައްސާނެ ފަރުބަދައެއް ވިޔަކަސް. ފަރުބަދައެއް ވިޔަކަސް އިބިފިލި ޖައްސާނެ ބި. އިނގޭތޯ؟ برؤوسكم. ބި އައިސް މި އޮންނަނީ ފެން ފުހޭށޭ، برؤوسكم، ބޮލުގަ ފެން ފުހޭށޭ. ދެން މި އޮންނަނީ وأرجلكم. އަސްލަކީ ޢަރަބި ބަހުގަ މި ބިއިން އިބިފިލި ޖައްސާފިއްޔާ، ދެން އަންނަ މި ވާވަކީ މީ، ދެން އަންނަ ހުރިހާ އެއްޗެއް އަންނާނެ މި ތަރުތީބު. އޭގެ މާނައަކީ وأرجلكم އޮންނަން ޖެހޭ. މި ބިޔަށް ކީއްވެ މީ وأرجلكم އޮތީ؟ ބޮލުގަ ފެން ފުހޭށޭ. އިނގޭތޯ؟ وامسحوا برؤوسكم، ބޮލުގަ ފެން ފުހޭށޭ. وأرجلكم ކިޔާފިއްޔާ އޭގެ މާނައަކީ ފައިގަވެސް ފެން ފުހޭށޭ. އެކަމަކު މީގެ ފިލީގެ ސަބަބުން މުޅި ފިޤުހީ މައްސަލަ ބޮޑު ޢިލްމުވެރިންގެ މެދުގަ ތަޅާފޮޅުމަކަށް ދިޔަ މައްސަލައެއް. މީ ފިލި އެންމެ ފިއްޔެއް. މި ފިއްޔަކީ މި ޢިލްމުވެރިން ޚިޔާލު ތަފާތުވެ ބޮޑެތި ވާހަކަތައް ދެއްކި މައްސަލަ. ހުރިހާ ފިޤުހީ ވަސް ފޮތެއް ކަންނޭނގެ. މި ފިލީގެ ސަބަބުން މި އައީ އެއާ ބަދަލު. ތިކުދިންނަށް އިނގޭ. މި ވީ ގޮތަކީ. ވުޟޫގަ ކޯއްޗެއް މި އަންނަނީ؟ ތަރުތީބު. ތަރުތީބު. އަސްލަކީ އަރަބި ބަހުގަ އަޅުގަނޑު ވާހަކަތައް ދައްކާ ވެއްޖިއްޔާ، ދޮންނާނެ، މީތި ދޮންނާނެ، މީތި ދޮންނާނެ، މީތި ދޮންނާށޭ ދެން ބުނާނީ. ދޮންނާށޭ ބުނާ ބުނާނެ. ގޮނޑިއާ މޭޒާ މީ އެއްޗިއްސަށް ދޮންނާށޭ. އެހެންނު؟ އިނގޭތޯ؟ މިތާވަރު ތަށިތަކާ ޖޯޑުތަކާ މި އެއްޗިތައް ފޮހެލާށޭ. އެހެންނުންތޯ؟ ފޮހެލާށޭ. އެހެންވީމާ، ފޮހެލާށޭ ކިޔާފަ އަޅުގަނޑުމެން ގެންނާނެ ދެން ފޮހެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ. ދޮންނާށޭ ކިޔާފަ ދެން ކޮންމެ ތަނަކު މީތި ދޮންނާށޭ، މީތި ދޮންނާށޭ، ކޮންމެ ތަނަކަށް ދޮންނަން ބަދަލުގަ އެއްފަހަރު ދޮންނަ ބުނެފަ ދެން ގެންނާނީ ލިސްޓު. ފޮހެ ބުނެފަ ދެން ގެންނާނީ ފޮހެ އެއްޗެއްގެ ލިސްޓު. އެކޮ މިއާއެކުގަ މި وأرجلكم މި އަވަފިލި މިދަނީ މިތަނަށް. ބަލަ، وجوه وأيدي وأرجل. އެހެންވީމާ މޫނުވެސް ދޮންނަނީ، އަތްވެސް ދޮންނަނީ، ފައިވެސް ދޮންނަނީ. އެހެންވީމަ ވުޟޫގެ ތަރުތީބު މި އާޔަތުން މި އެނގެން ދަނީ. އެހެން ވުޟޫ ކުރަން ޖެހޭނީ ތަރުތީބުންކަން މި އާޔަތުން ވަރަށް ސާފުކޮށް އެނގެން ހިނގައްޖެ. އެހެންވީމަ ވުޟޫ ޝަރުޢު ކުރެއްވީ މި އާޔަތުން. ދެން އަޅުގަނޑުމެން މީހަކު ބުނަނީ އާ، ތިމަންނަ މިހާރު ވަރަށް ފިނިގަދަ، ވަރަށް ހޫނުގަދަ ދުވަހެކޭ. ތިމަންނަ މިހާރު މި އުޅެނީ ފިނިކޮށްލާށޭ. އަތްދޮވެފި. އޭނާ އަނގަޔާ މޫނާ ދިއްލާ މޫނު ދޮވެފި. އަތްދޮވެފި، ބޯ ދޮވެފި. ހަމަ ވުޟޫ ކުރާ ހުރިހާ ކަމެއް ކުރަން. އޭނާ ހޫނު ދުވަހެއް ވީމަ އޭނާ ތިމަންނަ ދެންމެ ވުޟޫގެ އާޔަތު ގޮތްގޮތަށް ކަންތައް ކޮށްފި، ވުޟޫ ކޮށްފި. ތިމަންނަ މިހާރު ދެން ނަމާދަށް. އޭނާގެ ނަމާދު ޞައްޙަވާނެ. ކީކޭ؟ ވަރަށް ރަނގަޅު. އޭނާ ނިޔަތްގަތީ ކީއްކުރަން؟ ފިނިކުރަން. އެކަމަ މި އާޔަތަކު ނެތް ނިޔަތުގެ ވާހަކަ. އެހެންވީމަ އެބަ އިނގޭ މި އާޔަތުގަ އަދި ފުއްދާލެވޭކަށް ނެތް. ދޯ؟ އެއްކަލަ މީހާ ނިޔަތްގަތީ ފިނިކުރުމަށްޓަކާ. އެކަމަ ވުޟޫ ހުރިހާ ކަމެއް ބަރާބަރަށް އޭނާ ކޮށް ފެށިގެން. އެއްކަލަ މީހާ އެންމެ އެއްޗެއް މަދުވީ ކޯއްޗެއް؟ ނިޔަތް. އެހެންވީމާ ވުޟޫގެ ރުކުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދާން ޖެހެނީ. ފުރަތަމަވެސް ކޮން ކަމެއް؟ ނިޔަތްގަތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. އެހެންވީމާ، ވުޟޫ ކުރުމުގެ ކުރިން ނިޔަތް ގަންނަން ޖެހޭ. މީހަކު މި ފެންތައް މުޅި ގައިގަ މިބުނާހެން މި ފެން ފުހުނީ އޭނަ ރަނގަޅުތޯ އޭނަ އެ ޢަމަލު ކުރި ގޮތް؟ މީހަކު ހުރީ ހިނާ ގަންނަން ޖެހިފަ. އެމީހާ އެދިޔަ ގޮތަށް ގޮސް މޫދަށް ފުންމާލާފަ އޭނާ އަރައިގެން އައިއްސަ އޭނާ މިއޮއްގެން ދިޔަ ނަމާދަށް. އޭނާ މޫދުގަ އުޅެފި. އޭނާ ހުރިހާ ހަށިގަނޑު މުޅި ހަށިގަނޑު ފެން ހިރިއްޖެ. އޭނާގެ ނިޔަތް ނެތް. އޭނާ ހިނާގަތީތޯ؟ އެހެންވީމަ އޭނާ ހިނާގަތީ. إنما الأعمال بالنيات. މީ ވަރަށް ވަރުގަދަ ޤާޢިދާއެއް. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. ވުޟޫ ކުރާ މީހާ ޖެހޭ ނިޔަތް ގަންނަން. މީ ވުޟޫގެ ރުކުން. އަނގަޔަށާ ނޭފަތަށް ފެންލަން ޖެހޭ. އަނގަޔަށް ނޭފަތަށް ފެންލަން ޖެހޭ. އިނގޭތޯ؟ މީ ވުޟޫގެ ފަރުޟުތަކާ ރުކުންތަކެއް މީ. އަނގަޔަށާ ނޭފަތަށް ފެންލުން. މޫނު ދޮވުން. މީ އާޔަތުގެ އެހެން ނޫންތޯ؟ މޫނު ދޮންނާނީ ކިހާ ހިސާބެއް؟ މޫނު ދޮންނަނީ ނިއްކުރިޔާ މީނި ހިސާބާ. ދަތްދޮޅީގެ ތިރީ ކައިރިއާ ހިސާބާ. ބޮލުގެ ނިއްކުރީގެ ފެށޭ ފެށިގެން ދަތްދޮޅީގެ ނިމޭ ހިސާބާ. ކަންފަތުގެ މީނި ދެފަރާތު ކައިރިން ފެށިގެން މަށާ މި ދޭތެރޭގަ ހުރިހާ ދޭތެރެ ހުންނަން ޖެހޭ. ފެނުން ދޮންނަން ޖެހޭ. ފެނުން ދޮންނަން ޖެހޭ. މީހަކު މި ހަދާލީ ރަނގަޅުތޯ؟ ވުޟޫއެއް ޞައްޙައެއް ނޫން އޭނަ. އޭނަ ޖެހޭނެ މުޅި ބޮލުގެ މޫނުގެ ނިއްކުރިން ފެށިގެން ގޮސް ކަންފަތުގެ މީ ފޫޅުކޮޅު ކީކޭތަ މީ ހިސާބަށް ފެށިގެން ގޮސް ދަތްދޮޅީގެ ތިރީ ކައިރި ހިސާބަށް އެއްކޮށް އޭނަ ޖެހޭނެ ދޮންނަން. މުޅި އެއްކޮށް އޭނަ ޖެހޭނެ ދޮންނަން. މީ އެއް ނޫން މޫނު ނިމޭ ހިސާބަކީ. މީ މޫނު ނިމޭ ހިސާބު. އެހެން ނޫންތޯ؟ މި ހިސާބު އެއްކޮށް އޭނަ ޖެހޭނެ ދޮންނަން. އިނގޭތޯ؟ މޫނު ދޮންނަން ޖެހޭނެ މި ހިސާބު އެއްކޮށް ދޮންނަން. އެހެންވީމަ ތުނބުޅި ބޯ، މި އިސްތަށި ބޯ ތުނބުޅި ވެއްޖިއްޔާ މި ނަވާނެ ވެސް ޖެހޭނެ. އެހެންވީމަ ދަތްދޮޅި ކޮޅުގަ ފެން މި އަޅުގަނޑު ދަރިންނަށް ކިޔާނީ ދަރިފުޅާ މިހިރީ އަދި ވުޟޫ ޞައްޙައެއް ނޫނޭ. މި ވުޟޫ ޞައްޙަ ނުވެއްޖެ ނަމާދު ޞައްޙަވާނެތަ؟ ނުވާނެ. ދަރިފުޅާ އަދި ޞައްޙައެއް ނޫނޭ. އަޅުގަނޑު ތެރޭ މިސާލަކަށް ބުރުގާ އަޅާފަ މީހެއް އޭނަ ދެން ބުރުގާ ބާލާ. އޭނަ ވެސް ބުރުގާ ދޭތެރޭ ހިސާބު ނިންމާނެ. ރަނގަޅުތޯ އޭނަ ބޮލުގަ ވެސް އޭނަ މިހެން ހަދާލާ ބުރުގާ ތެރެ ބާލާފަ. އިސްތަށިކޮޅަކަށް ފެން ބޯލާ. އޭނަ ވުޟޫ ރަނގަޅެއް ނޫން. އޭނަ ވުޟޫ ރަނގަޅެއް ނޫން. އޭނަ ޖެހޭނެ މުޅި މޫނުގަ ފެން ފޮހެން. މޫނު ދޮންނަން ޖެހޭނެ. ދެއަތް ދެއަނގޮށި ކައްޓާއެކު ދޮވުން. އަތްތިލަ ދޮވުމުގަ މީނި إلى الكعبين. އިލާގެ މާނަޔަކީ އެއީ ޢަރަބި ބަހުގަ އިލާ ވެއްޖިއްޔާ، އޭގެ ތެރޭގަ ވަންނާނެ ބައެއް. އެ އުޅަނބޮށީގެ ބައެއް ވަންނާނެ. وأيديكم إلى المرافق. ތިޔަބައިމީހުން އަތްތައް ދޮންނާށޭ މި އުޅަބޮއްޓާ ހިސާބަށް. އުޅަބޮށި އިލާ ޢަރަބި ބަހުގަ އޭގެ މާނައަކީ މީގެ ބައެއް ވެސް އެބަ ވަދޭ. އެހެންވީމަ އޭގެ މާނައަކީ މިތަނުން ބައެއް އެބަ ވަދޭ. އަޅުގަނޑުމެން ރޯދަޔާ ބެހޭ އާޔަތް ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ، ތިޔަބައިމީހުން ކާށޭ ބޯށޭ، މި ފަޖުރުގެ އަލިކަން ފާޅުވާ މާ ހިސާބަށް. އެހެން ނޫންތޯ؟ ރޯދަ މި ދޫކޮށްލާހެން ކާށޭ ބޯށޭ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ރޭގަނޑުން ބައެއް މި ރޯދަޔަށް ވައްދަން ޖެހޭނެ. އެހެން ނޫނީ ފަރުޟު ރޯދަ ޞައްޙަވާނެތަ؟ ނުވާނެ. ރޭގަނޑުން ބައެއް ވައްދަން ޖެހޭނެ. މާނައީ ފަތިސް ވަގުތުގެ ކުރިއަށް ބައެއް ވައްދައިގެން އަޅުގަނޑުމެން މި ރޯދަ ޞައްޙަވެގެން ވަނީ. އެހެންވީމަ އެ ހިސާބުން ވުޟޫ ކުރުމަށް ކިހާ ހިސާބު ދޮންނަން ޖެހޭނެ؟ މި ހިސާބުން އުޅަބޮއްޓާ ޖެހޭ ހިސާބުތައް. އުޅަބޮއްޓަށްވުރެ މަތިން ހަނދާންކުރައްޗޭ ހުރިހާ ބޭފުޅުން. އަޅުގަނޑު ވުޟޫ ކުރާ ބޭފުޅުން ހަނދާންކުރަން ޖެހޭނެ. އުޅަބޮއްޓަށްވުރެ މަތިން ތަންކޮޅެއް ދޮވެގެން އަޅުގަނޑުމެން ރަނގަޅަށް އަތުގަ ފެން ފުހުނީ ކަމަށް ވާނީ. މިސާލަކަށް އަޅުގަނޑުމެން އަތްކުރި އޮޅާ މި ހިސާބު ގޮސް އެހެންދާ. އެހެން ނޫންތޯ؟ ނޫން. ކަމަކު ނުދާނެ. އަޅުގަނޑު ޖެހޭނީ އެއަށްވުރެ މައްޗަށް ހިއްލަން. ކީއްވެގެން؟ ފެން ފުހުމަށްޓަކާ. އިތުރަށް ފެން ފުހޭ މީހާގެ ވާހަކަ ވެސް އެބަ އައިއްސަ. އެއީ ޣުއްރަ ތަޙްޖީލު ދިގު ކުރުމުގެ ވާހަކަ. އެއީ ޤިޔާމަތް ދުވަހުގަ ދިއްލިފަ ހުންނާނެ ކަމުގަ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ. ޣުއްރަ ތަޙްޖީލު އޭނާގެ ވުޟޫ ކުރާއިރު އުޅަބޮއްޓަށްވުރެ މައްޗަށް ފެން ފުހުނު މީހާ، ތަބިކަށިން ވާޖިބަށްވުރެ މައްޗަށް ދޮވުނު މީހާ، އެމީހާގެ މޫނާ، ދެއަތާ، އޭނާގެ ފަޔާ ދިއްލިފަ ހުންނާނެ ކަމުގަ އައިއްސަ ވަނީ ޤިޔާމަތް ދުވަހުގަ. އެމީހާގެ ބަލާލަން ކޮންމެ މީހަކަށް އެނގޭނެ އޭނާއަކީ އެއީ ރަނގަޅަށް ވުޟޫ ކުރި މީހެއްކަން، ރަނގަޅަށް އަޅުކަން ކުރި މީހެއްކަން. ވުޟޫގެ ނިޝާން އޭނާ ކިބައިން ފެންނަން ހުންނާނެ. މުޅި ބޮލާ ކަންފަތުގަ ފެން ފުހުން. މީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑުމެން ބައެއް މީހުން ބުނޭ ބޮލުން ބަޔަކު ފެން ފުހުން. ބޮލުން ބަޔަކު ނޫން. މުޅި ބޮލުގަ ފެން ފުހުން. ކިހިނެއްތޯ ފެން ފުހޭނީ އަޅުގަނޑުމެން؟ އަޅުގަނޑުމެން ފެން ފުހޭ ގޮތަކީ އަތުގަ އަތް ތެއްމާލާ، އަތުގަ ބޮލުގަ ނިއްކުރިން ފެށިގެން ބަލާ، ހުރިހާ ދަރިވަރުން ބަލާ. ނިއްކުރިން ފެށިގެން ގޮސް އޭނާގެ ބޮލުގެ ފަހަތާ ހިސާބަށް ފެން ފުހެން ޖެހޭ. ފެން ފުހެ ފަހަތުން ފަށައިގެން ކުރިއަށް ގެނެއްސަ، ދެން އޭނާ ކަންފަތުގަ ހަމަ އެ ފެނުން ފެން ފުހެ. އިތުރު ފެނަކަށް ނުޖެހޭ. ސާފުވެއްޖެ. އަޅުގަނޑުމެން ފެން އަތުގަ ފުހެފަ އަޅުގަނޑު މައްސަލަ ދެ އިނގިލި ސަލާމަތުން އޭނާ ބޭންދޭ. އެންމެ ރަނގަޅު ގޮތަކީ ދެ އިނގިލި ވަކިން ބޭންދުން އޭނާ ކަންފަތުގަ ފެން ފުހުމަށްޓަކާ. އިނގޭތޯ؟ ބޮލުގަ ނިއްކުރިން ފެށިގެން ގޮސް ފަހަތުގަ ޖައްސާފަ ގެނެސް ކުރިމަތީގަ ޖައްސާފަ ދެން އޭނާ މި ކަންފަތުގަ ފެން ފުހެނީ. ފަހަތަށް ގެންގޮސް ގެނެއްސަ. އެއީ ބޮލުގަ ފެން ފުހޭ ސުންނަތް ގޮތަކީ. އޭގެ ފަހުގަ ދެ ކަންފަތުގަ އެއްކޮށް ފެން ފުހެލަނީ. ބޮލުގަ ފެން ފުހޭ ފެން ފުހުމުން ކަންފަތުގަ ފެން ފުހެވޭނެ. އަޅުގަނޑު ނުޖެހޭ ބޮލުގަ ފެން ފުހޭކަށް ވަކިން ފެނަށް އަތްލާފަ ކަންފަތުގަ ފެން ފުހޭ. އަދި ކަންފަތުގަ ވަކިވަކިން ފެން ފުހުމެއް ވެސް ނޫން. ދެ ކަންފަތުގަ އެއްކޮށް ފެން ފުހެނީ ފެނަށް އަތްލާފަ ނޫނީ އަތް ތެއްމާލާފަ ބައްލަވާ. ދޯ؟ އެއީ ބޮލުގަޔާ ކަންފަތުގަޔާ ފެން ފުހޭ ގޮތަކީ. އެހެންވީމަ މުޅި ބޮލުގަ. އެހެންވީމަ އިނގިލި ގެނެއްސަ މުޅި ބޮލާ ކަންފަތުގަ ފެން ފުހެން ޖެހޭނެ ކަމަށް. މުޅި ބޮލާ. ދެން އޮތީ އިސްތަށިގަނޑު ދިގު މީހާ. އޭނަ ޖެހޭނެތޯ ދެން ގޮސް މި ހިސާބަށް ގޮސް ނޯ. ޖެހޭނެ އޭނަ. އޭނަސް ބޮލުގަ މި ހިސާބަށް މި ވަރަށް ފުހުނީމަ އެ ފުދުނީ. އިނގޭތޯ؟ އޭނަ ނުޖެހޭ އޭނަ މުޅި އިސްތަށިގަނޑު ތެއްމާކަށް. ތެއްމާލާ ބޮލުގަ އިސްތަށިގަނޑު ކަންފަތުން ފެށިގެން ގޮސް، މި ދޭތެރޭގަ ނިއްކުރިން ފެށިގެން ގޮސް، މި ހިސާބަށް ހުންނަ ބައިގަ ފެން ފުހެލީމަ އޭނާ ފުދޭނެ. އޭނަ ނުޖެހޭ ބޮލުގަ މުޅި އިސްތަށިގަނޑުގަ ޖައްސާކަށް. ދެފައިތިލަ ކުޑަހުޅާއެކު އެކު ދޮވުން. އެހެން ކުޑަހުޅުން ބައެއް ވަދޭތޯ އެބަ؟ އަތްތިލަ، މި ތަބިކަށި، މި ކޮންޗެއް މި އުޅަބޮށި ދެއްތޯ؟ އުޅަބޮށިން ވެސް ބައެއް އެބަ ވަދޭ. ތަބިކަށިން ވެސް ބައެއް ވަންނާނެ. ތަބިކަށިން މައްޗަށް އަދި މައްޗަށް އެރުވިވަރު އެއީ އިތުރު ކޮޅު އިތުރުވެގެން ވާ ގޮތަކީ ދެފައިތިލަ ކުޑަހުޅާއެކު ދޮވުން. ތަރުތީބު ކުރުން. މީހަކު މި ފުރަތަމަވެސް އަތްދޮވެލި، އަތްދޮވެލާ، އަތްދޮވެލާނީ. އެއަށްފަހު އޭނާ ފައިދޮވެލި، ފައިދޮވެލާފަ އެއްވެސް ތަރުތީބެއް ނެތް، އޭނާ ވުޟޫ ޞައްޙަތޯ؟ އެކަން އެނގޭ ގޮތަކީ ޤުރުއާނުގެ އާޔަތް. ޤުރުއާނުގެ އާޔަތް އެހާ ތަފްސީލުކޮށް މި ކިޔާދިން ތިކުދިންނަށް ޢަރަބި ނޭނގުނަކަސް، އެހާ ތަފްސީލުކޮށް މި ކިޔާދިން މި ވާހަކަ ދައްކަން ވެގެން. އާޔަތު އޮތީ ވަރަށް ބޮޑަށް ތަރުތީބަށް ބާރުއަޅާ. އެހެން ނޫންތޯ؟ ދޮންނަ ބައިތައް ގެނެއްސަ، އެ ދޭތެރެ މެދަށް ފޮހޭ ބައެއް ގެނެއްސަ، އަނެއްކާސް ދޮންނަ ބައެއް ގެނެއްސަ. އެންމެ ތަނެއް. އެހެން ނޫންތޯ؟ ފޮހޭ ދެތަން ގެނެއްސަ، ދެން ގެނައީ ކޮން ތަނެއް؟ ދޮންނަ ބައެއް. އެހެންވީމަ، ހުސް ދޮންނަ ބައިތައް ނިންމާލާފަ، ދެން ފޮހޭ ބައިތައް ނިންމާލީއެއް ނޫން. އެހެންވީމަ އާޔަތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އާޔަތުގަ އޮތީ ވުޟޫގެ ތަރުތީބު. ވުޟޫގެ ތަރުތީބު. އެހެންވީމަ ތަރުތީބުގެ ވާހަކަ މިތަނުގަ މި ޒިކުރު ކުރަން ޖެހުނީ. މުވާލާތު. ކޮބާ މުވާލާތު؟ ކޮބާ ކޯއްޗެއް ކިޔާ މުވާލާތު؟ މީހަކު ވުޟޫ ކުރާން ފެށި. އޭނާ އަނގަޔަށާ ނޭފަތަށާ މޫނު ދޮވެލީމަ ފެނިއްޖެ، އެކްސިޑެންޓެއް ވީތަ؟ އޭނާ ދުވެލާ ވެދެވިތަ ގޮސް އެކްސިޑެންޓް ވީ މީހުން ސަލާމް ކުރި އަނެއްކާވެސް ވުޟޫ ކުރަން ދެން އަތް ދޮވަނީ. ރަނގަޅު ދެން ވުޟޫ. އޭނާގެ މުވާލާތެއް ނުކުރޭ. އެހެން ނޫން. މުވާލާތެއް ނުކުރޭ. އޭނާ މޫނަށް ބެލިއިރު މީހަކާ ސަލާމް ކޮށްލާ ވާހަކަ ދައްކަން ފަށާ. އެ މީހާ ވާހަކަ ދައްކަން ހުއްޓާ އޭނާ މޫނުގެ ފެންވެސް ހިކިއްޖެ. ދެން އޭނާ އަތް ދޮންނަން ފަށާ. އޭނާ ހުރީ ވުޟޫ ކުރާ ތަނުގައި. އޭނާ ނުވެސް ދޭ އެތަނަކުން. ވުޟޫ ކުރާ ތަނުގައި އޭނާ ހުރީ. އޭނާ ރައްޓެއްސަކާ ވާހަކަ ދައްކާ މަޑުކޮށްލީ އޭނާ. އޭނާ ވުޟޫ ޞައްޙަތަ؟ ރަނގަޅުތަ؟ މުވާލާތެއް ނުކުރޭ. އެހެން އެއް ގުނަވަނާ އަނެއް ގުނަވަނާ ދޭތެރޭގަ ގުޅުން އޮންނަން ޖެހޭ. އޭގެ މާނަ އެއްތަނުގަ ފެންލާ، އަނެއްތަނުގަ ފެންލާ. އެގޮތަށް ޖެހޭނެ ވުޟޫ ނިންމާލަން. އެ ދޭތެރޭގަ މެދުކެނޑުން، މި ބުނާ ގޮތަށް މެދުކެނޑުމެއް އައިސްގެން ނުވާނެ. ދެން ނިޔަތުގެ ވާހަކަ ދެން ދެއްކި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالنيات، ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. އޭގެ މާނައަކީ، އެ މީހަކު ނިޔަތް ގޮތަށް ޢަމަލުތައް އޮންނާނީ. އެހެންވީމަ ދެން އޮންނަ ފިލާވަޅަކަށް ވުޟޫގެ ސުންނަތްތައް އިންޝާﷲ. މިސާލަކަށް އެއްވެސް ސުވާލެއް ނެތްތޯ؟ ނަޖިހުގެ ވާހަކައިން ފެށިގެން ގޮސް ވުޟޫގެ ރުކުންތަކާ ހިސާބަށް އެއްވެސް ކުއްޖެއްގެ އެއްވެސް ސުވާލެއް؟ އުސްތާޛު ކުރާނެ ސުވާލު ނެތިއްޔާ ސުވާލެއް. ރަނގަޅުވާނެ. ވަރަށް ރަނގަޅު. މީހަކު މޫދަށް ފުންމާލީ ހިނާ ގަންނަން ނިޔަތް ގަނެގެން. އިނގޭތޯ؟ ހިނާ ގަންނަ ނިޔަތުގަ އޭނާ އިދިޔަގޮތަށް ގޮސް މޫދަށް ފުންމާލީ. އޭނާގެ އޮތީ އޭނާގެ ހިނެވުން ޞައްޙަވާނެ. އަލްއިމާމުލް ޣަޒާލީ ފިޔަވާ. އަލްއިމާމުލް ޣަޒާލީ ވިދާޅުވާ ގޮތުގަ މީހަކު މޫދަށް ކޮއްޕާލާފިއްޔާ އޭނާގެ ހިނެވުން ޞައްޙަވާނެ. އޭގެ މާނައަކީ މީހަކު ކޮއްޕާލިއްޔޭ ހިނާ ގަންނަން ޖެހިފަ ހުރި މީހަކު. އިނގޭތޯ؟ މި ވާހަކަ ގެންނަނީ މީހަކު ނަދުރު ބުނެފައި ހުރީ ތިމަންނަގެ އަނބިމީހާ އެއްކޮށް ޖިމާޢުވެއްޖެއްޔާ ތިމަންނަ ދުވަހަކު ހިނައެއްވެސް ނުގަންނާނަމޭ. އެހެންވީމާ އޭނަ ނަދުރު ފުއްދުމަށްޓަކައި ހިނެވީ އޭނަ ހަދާނެ. އިމާމު ޣަޒާލީ މި ވާހަކަ ވިދާޅުވަނީ އޭނަ މޫދަށް ކޮއްޕާލާނީ. ދެން ސުވާލު ކުރަން ކޮބާ އޭނަގެ ނިޔަތް؟ ވިދާޅުވަނީ ނިޔަތެއް އޮންނާކަށް ނުޖެހޭނެ. ނިޔަތުގެ ވާހަކަ އިމާމު ޣަޒާލީ އޮތީ މި ވާހަކަ ބޭރު. އެކަމަކުވެސް މި ޙަދީޘް މީ ވަރަށް މުހިންމު ޙަދީޘެއް. އަލްއިމާމު ބުޚާރީ އެކަލޭގެފާނުގެ ބިންމަތިއަކީ ޤުރުއާނަށްފަހު އެންމެ މާތް ފޮތް. އަލްއިމާމު ބުޚާރީގެ ޞަޙީޙުލް ބުޚާރީ ފައްޓަވަމުން ގެންނަވަނީ މި ޙަދީޘް، إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށް. އެހެންވީމާ ނިޔަތް ގަނެފިއްޔާ ޞައްޙަވާނެ. މީހަކު ނިޔަތް ގަނެފަ މޫދަށް ފުންމާލި ހިނާ ގަނެވިއްޖެ. އެކަމަކު ފުރިހަމަ ހިނަވައްޓަކާ ހިނާ ގަންނަން ޖެހޭ މަނޯޅަ ކިޔާދޭނެ. އެކަމަކުވެސް އޭނާ އެ ހިނާ ގަތުމުން އޭނާ ހުރިހާ އަޅުކަމެއް އަދާ ކުރެވޭނެ. މޫދަށް ފުންމާލި މީހާގެ ހިނެވުން އޭނާޔަށް މި ހުރިހާ އަޅުކަމެއް އަދާ ކުރެވޭނެ. ކޮބާ؟ ސުވާލަކީ، ގަންގާ ކޯރު އަޅުގަނޑަށް ވުޟޫ ކުރެވިދާނެ؟ ގަންގާ ކޯރު ވުޟޫ ކުރެވިދާނެ؟ ނުކުރެވޭ. ކީއްވެ؟ ގަންގާ ކޯރު މީހުން ބުނަނީ މިހާރު ވަރަށް ބޮޑަށް ވަސް ވެސް ދުވޭ. ރަހަވެސް ހުރޭ ނުބައި. އެހެންވީމަކާ ނުކުރެވޭނެ. އެހެންވީމަކާ ނުކުރެވޭނެ. މީހުން ބުނޭ ގަންގާ ކޯރުގަ މިހާރު އެތަނުގެ ވަހާ ރަހަޔާ ކުލަޔާ ބަދަލެއް ހުރިއްޔަކާ ނުކުރެވޭނެ. އެހެން ނޫންތޯ؟ އެތަނަކީ އެ މިހާރު ނަޖިސް ބޭރުކޮށް އަޑިއަށް އޮތްތަނެއް ވީމަ އެހެންވީމަ ނުކުރެވޭނެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން އެހެންވީމަ ބަންގި ނަމާދު ކޮށްފީމަ އެހެން މިގޮތަށް ނިންމާނެ. އިނގޭ؟ އިތުރު ސުވާލެއް މައު ކުރި؟ އަޅުގަނޑު ސުވާލެއް. މިސާލަކަށް ހިނާ ގަންނަ ނިޔަތް ގަނެގެން ފާހަނަ ވަދެ ފެންވަރަން ދުލުން އެބަ ނުކިޔޭތީ އަނެއްކާވެސް އަނބުރާ ގޮސް ފެންވަރަން. އެފަދަ ހާލަތެއްގަ އެ ހިނާ ގަންނަން ޞައްޙަވާނެތަ؟ މީހަކު މި ދިޔައީ ހިނާ ގަންނަން، ތިމަންނަ މިހާރު ފާހަނަ ވަނީ ހިނާ ގަންނާށޭ. ދެން އޭނާ ދެން އެއްވެސް ވަރަކަށް ނިޔަތެއް އޭނާ ހިނާ ގަނެގެން ފެންވަރާ ނިކުމެއްޖެ. އޭނާ ހުރީ ހިނާ ގަނެފައި. އެފަދަ ހާލަތެއްގަ ޞައްޙަ. އޭނާ ހުރީ ހިނާ ގަނެފައި. އޭނާގެ ނިޔަތް އޮތީ އޭގެ. އޭނާ މިސްކިތަށް ދާއިރު އަޅުގަނޑު ބޭބެ މިދަނީ ތިމަންނަ މިހާރު މެންދުރު ނަމާދަށްކަން. އޭނާ މެންދުރު ނަމާދަށް ހުއްޓިފަ ސަފަށް އަރާ އައްލާހު އަކްބަރު ކިޔުމަށް ކުރިއަށް އޭނާ މިހާރު ތިމަންނަ މިތަނުގަ ހުރެގެން މި ނިޔަތް ގަންނަނީ މެންދުރު ނަމާދަށޭ ކިޔާފަ އޭނާ ދޭން މިގެން ވެސް އޭނާ މިސްކިތަށް ދާއިރު އޭނާ ބޭބެ މިދަނީ ތިމަންނަ މިހާރު މެންދުރު ނަމާދަށް. އޭނާ އޮތީ ނަމާދަށް ނިޔަތް ގަނެފަ. އެހެން ނޫންތޯ؟ މީހަކު ރޯދައަށް ހަނދު ބެލީމަ އޭނާ ނިޔަތް ގަނޭ ތިމަންނަ މި ރޯދަމަހު އެއްކޮށް ރޯދަ ހިފާނަމޭ. އިންޝާﷲ. އޭނާ ދެން ނުޖެހޭނެ ކޮންމެ ރެއަކު ކޮންމެ ރެއަކު ނިޔަތް ގަންނާކަށް. ކުރީގެ ބައެއް މީހުން ބުނާ ނިޔަތް ނުކިޔޭ. މިހާރު ނިޔަތް ގަނެވުނީއޭ. އެހެންވީމަ إنما الأعمال بالنيات. ނިޔަތަކީ ކޯއްޗެއްގެ ޢަމަލެއް؟ ހިތުގެ ޢަމަލެއް. ހިތުގެ ޢަމަލެއް. ރޯދަމަހު އޭނާ، ރަމަޟާން މަހު އޭނާ މި ނިޔަތް ތިމަންނަ މިރޯދަ ކުރާ. ކޮންމެ ރެޔަކު، ކޮންމެ ދުވަހަކު ހުންނާނީ ރޯދައަށޭ. އޭނާ ނުޖެހޭނެ ކޮންމެ ރެޔަކު، ކޮންމެ ރެޔަކު ނިޔަތް ގަންނާކަށް. އޭނާ އޮތީ ނިޔަތް ގަނެ، ފާހާނާ ވަންނަ މީހާ އޭނާ މި ނިޔަތް ގަންނަނީ ކީއްކުރަން؟ ހިނާ ގަންނަން. އޭނާ ހިނާ ގަނެގެން ހުރީ. އަޅުގަނޑު ނަމާދަށް އަޅުގަނޑު ނަމާދު ކޮށްގެން މި ނިކުތީ އަޅުގަނޑު މެންދުރު ނަމާދު، އަޅުގަނޑު މެންދުރު ނަމާދު ކުރިން އަޅުގަނޑު ފުރަތަމަ ކޮށްލާނީ އިހު ސުންނަތެއް. އަޅުގަނޑު ކުރާނީ އިހު ސުންނަތެއް. އެ ނުޖެހޭ އޭނާ ސަފާ ހުއްޓިފަ ދެރަކޮށް ދޭތެރޭ އައްލާހު އަކްބަރާ ދެ ކަލިމާގެ ދޭތެރޭގަ ނިޔަތް ހިތަށް އަރުވާކަށް ދުލުން ކިޔާ މިވަރުގެ ތަކުލީފު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޖައްސަވާ. އިނގޭތޯ؟ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ގަޑިއެއް ހުރިހާ ބޭފުޅުން ވާނެ ހާޒިރު.